যে এই নুরানি মাহফিলত অনরার শত ব্যস্ততার ভিতরে আঁরার দেশত 7 মাসর দেশ। এহন ধান ফাইক্কে বিলে খালে, ধান শইলর হাম লইয়েরে বেয়াগ্গুন ব্যস্ত, গাড়ি ঘোড়ায় ব্যস্ত, ব্যবসা বাণিজ্যে ব্যস্ত, আপন আপন পারিবারিক ব্যস্ততা বেয়াগ্গিন ছাড়িয়েরে আল্লাহর মাহবুবর ভালোবাসা অন্তরত লই সম্মানী মানুষ অল আইয়েরে যে যিয়ান যে জাগা ফাইয়্যন বই গেইয়্যন, তার নবীর ভালোবাসা লই অনরা প্রত্যেকর আসা যাওয়া এবং প্রত্যেকর ভালোবাসা, ভক্তি, মহব্বত, বেয়াগ্গিন আঁর নবীর হকত আল্লাহ কবুল আর মঞ্জুর করুক। যে সমস্ত ভাই অলে এই সুন্দর মাহফিলর ইন্তজাম দিয়্যন, অনেক টাকা পয়সা খরচা গইজ্যন, যারা 1 টিঁয়া অইতে লাখ টিঁয়ার শরিক শামিল অইয়্যন, আল্লাহ তাবারক ওয়া তাআলা অনরার টাকা পয়সার ভিতরেও কোটি কোটি গুণ বরকত দান করুক। আজিয়ার এই নুরানি ইমানি ইরফানি মাহফিল উভয় জগতত আল্লাহ আঁরা অনরা বেয়াগ্গুনর লাই নাজাতর উসিলা গরি দেউক। খাস গরি মউতর বিছানাত আল্লাহর পেয়ারা মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফড়িবার লাই তৌফিক দান করুক। কোরআনে কারীমত্তুন উগ্গা আয়াতে কারীমা আঁই গুনাহগার তেলাওয়াত গইজ্যি, বরকতান। ইবার হনো ব্যাখ্যা বিশ্লেষণ, তাফসীর দিবার মতো যোগ্যতা আঁর কাছে নাই। এই আয়াতটা এত বেশি মশহুর, সাধারণভাবে যারা কোরআন শরীফ ফড়ি জানে, তারাও এই আয়াতটা হামেশা হয়, وما أرسلناك إلا رحمة لل। কিন্তু বেয়াগ্গুনে কি তর্জমা, ব্যাখ্যা, বিশ্লেষণ বেয়াগ্গুনে কি জানে না? জানিলে মাহফিলে ন আইস্তো। অত দূর দূর যে কোনদিন তারাও জানে। ফড়ি জানে, কিন্তু বিশ্লেষণ বেয়াগ্গুনে। ইয়ান যে কেন হতা খেয়াল গরো, আল্লাহ হদ্দে, বন্ধু, আঁই অনরে ন ফাটাই। وما أرسلناك, কা মানে রসুল। বন্ধু, আঁই অনরে ন ফাটাই। আসলে কি আল্লাহ নবীরে ন ফাটায়? ওবা, ডঁর গরি মাইত্তো না। ন ফাটাইয়ে? তো ইয়ান ন ফাটায় হদ্দে, আল্লাহ কি মিছা হতা হয় না? না, না, কেয়ার কেয়ার খোদায় মিছা হতা হয়? আঁর খোদায় ন হয় দে। আঁর খোদায় মিছা হতা। وما أرسلناك, বন্ধু, আঁই অনরে ন ফাটাই। ইয়ান অইলদে আয়াতর জুজে আউয়াল, প্রথম অংশ। দ্বিতীয় অংশ যে কি হয়? إلا, হ্যাঁ, হ্যাঁ, ফাটাই তো বন্ধুরে, সাধারণ মানুষ হিসাবে ন। অনরে বিয়া শাদি গরি বাইচ্চা কাইচ্চা দিবার লাই ন। অনরে ফাটাই দে, আঁর খোদার খোদাই যেদিক্কিন আছে, সমস্ত আলামিন খোদার খোদাই বেয়াগ্গিনর লাই রহমত বানাইয়েরে ফাটাই। সাধারণ ভাবে ন ফাটাই। ইয়ানে ইসবাত। আয়াতর দ্বিতীয় অংশ, ইবারে হদ্দে ইসবাত, আরবির মধ্যে। অর্থাৎ আগর অংশ ইয়ান নফি। তো যখন আয়াতর আগর অংশ যদি নফি হয়, আয়াতর দ্বিতীয় অংশ যদি ইসবাত হয়, ইবা তাকিদর ফায়দা দেয়। অর্থাৎ মজবুত গরি হদ্দে আল্লাহ, সাধারণ মানুষ হিসাবে ন ফাটাই বন্ধু। অনরে খোদার খোদাই বেয়াগ্গিনর লাই, জিনর লাই, ফেরেশতার লাই, হাইওয়ানর লাই, শাজারাতর লাই, আসমানর লাই, জমিনর লাই, চন্দ্র সূর্যর লাই, সাগরর লাই, ফাআরর লাই, ইহা তক কে নবীয়র লাইও অনরে রহমত বানাই ফাটায়। নবী শ্রেষ্ঠ জাত তো। আল্লাহর নবী যিয়ুন আদম আলাইহিস সালাম অইতে ঈসা রুহুল্লাহ পর্যন্ত আল্লাহর সৃষ্টির মধ্যে নবীও সেরা না? এই নবীও লাই আঁর নবী রহমত। সুবহানাল্লাহ। নবীও লাই আঁর নবী। এবেলা আঁরা কই, ইয়া অসল অই, অসল অওয়া শেষ। এলা সই অইবে। আইয়ো। আঁর নবী, নবীও লাই। কেন হতা? সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালাম। ইবা তো জলিল কদর পয়গম্বর। ইব্রাহিম খলিল আলাইহিস সালাম। ইবারে দেইন ন ফারের। কিল্লাই দেইন ন ফারের দে? ইতারা খোদা যিবা মানে, ইবা খোদা ইবা ন মানে। ইবা খোদা সাথে ফাত্তররে কুবাইয়েরে তোরা খোদা বানাইবি। বোকা খোদা, মানে মাতি ন জানে, কিচ্ছু ন জানে। যিক্কা লরে, সিক্কা লরে, ইবা হইলে খোদা। আঁই খোদা মাইনয়ুম দে, যিবা আঁরে সৃষ্টি গইজ্জে, যিবা আঁরে হাইবার লাই গাল দিয়ে, ফোয়াদ বুঝিবার লাই জিব্বা দিয়ে, দেখিবার লাই চোখ দিয়ে, উনিবার লাই হান দিয়ে, ধরিবার লাই আত দিয়ে, আঁড়িবার লাই ঠেং দিয়ে, সব কিছু বুঝিবার লাই ব্রেন এবং আকল দিয়ে, ইবা আঁর খোদা, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ। আঁই ইবারে খোদা মাইনয়ুম। তোরা বারে কুবাইয়েরে, ইন্না খোদা মাইনয়ুম, কি আছে এর ভিতরে? খোদার গুণাগুণ, খোদার সিফত কি আছে? এরা মানতাম ন। এহন ইতারা তো 90 জন, 99 জন। ইবা হঅ কেনে? হঅ একজন। নাহক 99 জন। তাহলে হক প্রতিষ্ঠা গরা যার না? কেন? হক্কান হইতে গেলে তো অসুবিধা। কারণ নাহকর মানইন্যা বাড়ি গিয়ে। নাহকর মানইন্যা কি? বাড়ি গিয়ে। তে ইবা একজন। কিন্তু ইবা হকর উঅরে আছে। বেগ্গুনে হয় দে, ইবা কিছুদিন যদি সময় দেওয়া যায়, ইবার দল ভারী গরি ফেলাইবো। ইবার যুক্তি হানে মোনাজারাত গরিলে কেউ পারতাম না। ইবা বউত মজবুত। ইবারে ছলে কৌশলে দ্রুত দুনিয়াত্তুন বিদায় গরি দঅন ফরিবো দে। বড় গরি হঅ, নাউজুবিল্লাহ। ইব্রাহিম খলিল আলাইহিস সালাম মোনাজারা গরিলে তারা পারবে? কেন পারবে? খোদা পরিচয় গইত্তে পারে তারা। তোরা বানাই দিবে খোদা, তোরারে বানাই দিবে খোদা। মানে চাঁদ, সূর্য উঠে, প্রতিদিন ফুঁকি দিয়ে উঠে। পশ্চিম দিয়ে একদিন উঠি ন পারে। তাহলে বুঝা যায় সূর্যর তো নিজস্ব কোনো ক্ষমতা নাই। হনকিয়ে অর্ডারে চলে, হনকিয়ে অর্ডারে। চন্দ্র ফুঁকি দিয়ে উঠে, পশ্চিম দিয়ে কোনোদিন, পশ্চিম দিয়ে ডুবে। তাহলে চন্দ্রর তো নিজস্ব কোনো ক্ষমতা। এত বড় আসমান, উগ্গো টুনি নাই, লটকি লটকি। তাহলে চন্দ্র সূর্য যেবার হুকুম মানে, ইবা অইলো খোদা, লা ইলাহা ইল্লাল্লাহ। ইয়া গেল মোনাজারাত পারে নাই তারা? মোনাজারাত পারিবার লাই কিছু আলেম ওলামা ন লাগে? 2 ডামিশ, 4 ডামিশ, ফোর কি মোনাজারাত আইয়ে না? সালাত ইয়া। আচ্ছা, বিরাট আগুনর কুণ্ডল জোগাড় গইল্লো। ইক্কা 1 মাইল, ইক্কা 1 মাইল। আগুনর কুণ্ডল ধরে নিয়ে। এবং সির গাছর দক্ক তৈরি গইজ্জে। বহুত দূরে। এই দক্কর মাঝে এবারে আত ঠেং বাঁধি দলা উঁচা গরি তুইল্লি। ওই যে দক্ক এনে ঘুরিবে। ঘুরিতে, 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 ঘুরিতে রশি টাইট অইলে, হেসাব গরি হাডি দিলে, সাগরি, ওই 1 মাইল মরগ মাইলর মাঝখানে, অগুনর মাঝে ফইল্লে, এত্তুন নিলি আইস্তে আইস্তে ফুরিয়েরে ছাই দিবো। বড় গরি হঅ, নাউজুবিল্লাহ। এ ছলে বলে কৌশলে বিদায় গরি দিতে। মোনাজারাত ন অইয়ে, যুক্তি তো, এর ছলে বলে কৌশলে কি গরি দিতে? যারা মোনাজারাত ন পারে, যুক্তি ন পারে, ইতারা তো লাঠি সোঁটা লইয়েরে না বলছে। ঠিক না বেঠিক? আচ্ছা, এর খেয়াল রাখবেন। সাথে দেরি নেই। ইতারা তৈয়ার পজিশনত পৌঁছি। এর সৈয়দনা জিবরিল আলাইহিস সালাম আইয়েরে হঅর, হুজুর, আঁই জিবরিল, আঁই অনর খেদমতত আইস্যি। কি খেদমত? হুজুর, কিনা অর্ডার দেন অনে। এত বড় আগুনর কুণ্ডল জ্বালাইয়েরে অনরে ফুরি ফেলাইবার লাই। হুজুর, আঁরা অর্ডার দিলে, আঁরা দিয়েরে উগ্গো থাপ্পড় মাইরুম দে, এক্কো থাপ্পড়ে আগুনর কুণ্ডল নিভি যাইবো। চুলোয় চুলোয় আছে they in নিভিবো, টুন্ডুল টুন্ডুল আছে they in নিভিবো। ও হুজুর, চেরাগে চেরাগে আছে they in পৃথিবীর জমিনত্তুন আগুনর বংশ বিদায় লইবো। হুজুর হদ্দে, জিবরিল, আইস্যো যাইতে ন যাইয়ো গই, যিয়ত আইস্যো ইয়ত থাকো। শুধু চাই যাইবে দে, আঁই ইব্রাহিম খলিলরে আগুনর মাঝে ফেলাইলে আগুনর কি অবস্থা অইবো? এই দৃশ্য তুঁই এক্কানা চাই যাইবে। তইলে আগুনর কি অবস্থা অইবো, ইয়ান ইব্রাহিম খলিলে আগেও জানে, জানে না? তই যিয়ান আগে জানি ফেলাইয়ে, ইয়ানরে এলমে গায়েব কই দিবো। উত্তর নবী আঁরে ইয়া জানে না, নবী আঁরগুনও কি জানে? তোঁয়ারা অবশ্য ন জানে, ন জানে, ওই বট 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 বলি কি? সালাতুন ইয়া। রশিগুলো, রশি টানি, ফেসাদ গরি ফেলি দিয়ে। সাগরে উড়িয়ে ফরগই আগুনর মাঝে। এত্তে আত বাঁধা, তাই না? যেত্তে যাইয়েরে আগুনর মাঝখানে থিয়াই গিয়ে, আতত বান নাই, ঠেঙত বান নাই, স্বাভাবিকভাবে থিয়াই গিয়ে। হুজুরে মুচকি মুচকি আঁসের, আগুন দ দ দ জ্বলের। হায়রে, হুজুরত্তে হনো যদি আঘাত ন লাগে, আঘাত লাগিলে থাপ্পড়াইতো, পেরেশান অইতো, ওরে কিরাম হইতে পেরেশান অইতো, নানান জাতর দুঃখ প্রকাশ গইত্তো। হুজুরে স্বাভাবিকভাবে আঁডি আঁডি, আঁডি আঁডি, আগুনর বাদি যেত্তে গিয়ে, জিবরিলে অলি ফেলাইয়ে, হুজুর, অনর এক্কান কেশও ফোড়া ন গেল, লুঙ্গি হনত অনত্তে ছেক ন লাগিল, শরীলত ছেক ন লাগিল, অনর শরীল বরঞ্চ ঠান্ডা, এত বড় আগুন জ্বলেদ্দে দেক্কি, তারপরে অনরে কা আগুনে স্পর্শ ন গরিল, আগুনে অনরে ন ছুইল কা? আঁই তো তাজ্জুব গেলাম, আঁরে এক্কানা হঅ চাই, বড় গরি হঅ, সুবহানাল্লাহ। আগুনর মাঝখানে যেত্তে আই ফইজ্জি, তার হোয়ালর মধ্যে আখেরি জামানার নবীর নূর ইয়ান বিদ্যমান আছে। সুতরাং নূরর তেজ বেশি, নারর তেজ বেশি ন, নারর তেজ বেশি ন, নূরর তেজ বেশি। নূরর তেজর সামনে আগুন ঠান্ডা অই গিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। আল্লায়ও আদব শিক্ষা দিয়ে। আল্লায় ডাকি হদ্দে, কুলনা ইয়া নারু কুনি বারদাও ওয়া সালামান আলা ইব্রাহিম। আগুন, খবরদার, তুই জ্বলনত থাবি, তেজ ঠান্ডা গরি ফেলা। তুই যদি আজিয়া তেজ দস, তইলে তোর বংশ ধ্বংস অই যাইবো। আঁর নূর নবীর নূরে মুহাম্মদ ইব্রাহিম খলিলর হোয়ালত আমানত আছে, বিদ্যমান আছে। আগুন রে, তুই খবরদার, বেয়াদবি ন গরিবি। আগুন জ্বলনত থাবি, জ্বলিলে আগুনে ন ফোড়ে কা ইব্রাহিমরে, ইয়ান প্রমাণ গইজ্জুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান প্রমাণ গইজ্জুম। আগুনে ইব্রাহিম খলিলরে জ্বালাইয়ে না? জ্বইল্যে তো, আগুন জ্বইল্যে, কিন্তু ন জ্বালায় কা? হদ্দে নূরে মুহাম্মদরে সম্মান দিতে দে। নূরে মুহাম্মদরে কি দিতে দে? শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি, তান ফন্দানামা কিতাবর মধ্যে তান রচিত এক আইনি, বেগ্গুনে ফরে, বেগ্গুনে। আঁরাত্তুন আর কে বেশি ফরে? যারা ফরে, তারা ডুলতে ডুলতে তলদি সাড়ে গিয়ে। কি ফরে? আকিল খেশ রা ইজহার কর, বা খলিলশ নার রা গুলজার কর। সালাত। ও, ইন বেগ্গুনে ফরে। মলই, তলই বেগ্গুনে ইন ফরে। এডে হদ্দে কি? বাগান অই গিয়ে, আগুন আর নাই, ইয়ে কি? বাগান। গুলজার মানে বাগান। কিল্লাই বাগান অই গিয়ে হইতারা, কি কারণে অই গিয়ে হন ন ফরিবো না? কারণ বুঝো? চিনি বেগ্গুনল্লাই হালাল। এটা বেড়ে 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 হালাল। ইয়ে দে, হারন অইয়ে দে, বেশি রে খাইলে বেরাম বাড়ি যাইবো, ঠিক না বেঠিক? আরে, তে হারন নাম কি? ডায়াবেটিস। ও আগে চিনি খাইলে ধরে, হারন নাম কি? ইয়া ন জ্বলাইল কিয়া? হারন নাম কি? নুরুন নবীর তাজিম। নুরুন নবী? ইয়ান কোনোদিন হইলে নাই। আঁরা দুই চাইরজনে হইছে, সুন্নি আলেম অলে হইছে, চারিদিক্কেত্তুন খালি লেখা আইয়ে, হুজুর এক্কেনা লেগামমান বন্ধ গইত্তে হঅ, হুজুর এক্কেনা জবানমান বন্ধ গইত্তে হঅ। দেশে কি খারাপ হইছে দিলে? কোরআন হাদিসর কথা কোন দিতে? সালাতুল ইয়া। হুনো, কি কইতাম চাই? তইলে আঁর নুরুন নবী সৈয়দনা ইব্রাহিম খলিলুল্লাহ রহমত অইয়ে না? এবার এর সব দিয়া এতক্ষণ বর্ণনা করা, ইয়ান কি লইগ্গি? ও আঁর নুরুন নবী সৈয়দনা ইব্রাহিম খলিল, জলিলুল কদর পয়গম্বর, ইবার লাই রহমত অইয়ে না? আমি লোক জ্বলাই দিলে। ন জ্বলে কা? নবী আছে দে। ন জ্বলে কা? নবী আছে দে। কিয়া? যে যুগত, যে নবীর খোয়ালত আঁর নবী বিদ্যমান আছিল, এই নবী আঁর নবীত্তুন রহমত পাইতো সব সময়। বড় গরি কও। খোয়ালে খোয়ালে আইস্যে তো। ইব্রাহিম খলিলর বেটা সৈয়দনা ইসমাইল আলাইহিস সালাম, বয়স মাত্র 7 বছর। আল্লায় অর্ডার দিয়ে দে, বন্ধু, তুমি চাই আল্লাহর কাবা শরীফ বাঁধি দিলো। ইব্রাহিম খলিলে কাবা বাঁধা শুরু গরিল। আর দেবাল উডি গেলে ফাত্তর হনে আনি দিল? এ বুড়ো ফোয়া, 7 বছইজ্জা ফোয়া, ফাত্তর গান লই, ফেডর লই বাজাই, খোঁটায়, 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 ফাত্তর আনি দেতে, বাফরে সাহায্য গইত্তে বউত বেশি হষ্ট অই যার গই। আতিক্কে ফাত্তর আরেক্কানত্তে কইল্জা জ্বলি উইট্টে, ফেট ফুরি উইট্টে, ডাক দি হর, হুজুর, অনর বেটা এবে ফাত্তর বুকুত গরি লই আইয়ের দে, অনরে তুলি দেতে হষ্ট অর দে, আঁরে তুলি দেন বেশি হষ্ট অর। হুজুর, ইয়ান আঁত্তে কিল্লাই সইজ্য ন অর? হুজুর, অনে যদি আঁরে এক্কানা অর্ডার দিও, আঁই অনর আল্লাহ কাবা ঘর বাঁধিবার সমত খেদমত গইজ্জুম। বড় গরি কও, সুবহানাল্লাহ। ফাত্তরর বলে জবান ছুটি গিয়ে, ফাত্তরর জবান, আঁই খেদমত গইজ্জুম হুজুর, আঁই খেদমত গইজ্জুম। কি খেদমত? হদ্দে হুজুর, যেদ্দুর উঅরে উডন ফরে, আঁই ফাত্তর এদ্দুর উঅরে লই যাইয়ুম। যেদ্দুর নিচে নামন ফরে, আঁই এদ্দুর নিচে নামি আইস্যুম। তো শুধু অনে আঁর শরীরর উঅরে কি বাঁধবে? হদ্দে ফাত্তর ডাক দি বলে যে ধরনি নাই, ফরনি নাই। আঁই এদিকে ফরি গেলে অ্যাক্সিডেন্ট অইয়ুম না? হদ্দে হুজুর, ন ফরনর ব্যবস্থা ইয়ে আঁই গইজ্জুম। হইলে ফরি না? হদ্দে অনে যে সমত আঁই ফাত্তরর গঅর দুনুয়ান পা মোবারক রাখিবেন, মোম যেড়িল্লা গলে, আঁই ফাত্তর এড়িল্লা গলি যাইয়ুম গই। অনত্তুন মোবারক ফইজ্জন্ত গলাই ফেলাইয়ুম। ও হুজুর, অনরে আর ফরিবল্লা দিতাম ন। অনর ইচ্ছা মজিব, অনে কাবা ঘরর কাজ গরিবেন। বড় গরি কও, সুবহানাল্লাহ। এখনো আছে না নাই? আল্লাহর ঘরর সামনে আনাদে ঘুরি দিয়ে যে ফাত্তর ইয়ান আছে না নাই? তারে চাইলে দেখিবে দে, পা মোবারক, থুর মোবারক পর্যন্ত গলিয়ে দে, ইব্রাহিম খলিল আলাইহিস সালামর কেশ মোবারক, লোম মোবারক, হত পর্যন্ত এডে, এডে ফাত্তরর মধ্যে বাজি রইয়ে দে। আল্লাহ হদ্দে, হত, তুই কেনে আঁর ইব্রাহিম খলিলরে এত দয়া গইল্লি, আঁর ইসমাইলরে এত দয়া গইল্লি, তুই কেনে এদ্দিন খেদমত গইল্লি, তুই কেনে নবীর লয় বাজিলি, কিয়ামত পর্যন্ত আঁই তোরে উম্মতে মুহাম্মদীর আতায় স্মরণ গরিয়ুম। বিসমিল্লাহির রহমানির রহিম। واتخذوا من مقام إبراهيم مصلى। আছে না আল্লাহর কোরআনত? আল্লাহর কোরআনত আছে না? তার মানে আজিও উমরা গরিবার লাইয়ো, হজ গরিবার লাইয়ো, এই কাবা ঘরর চারোদি নামাজ ফইল্লে, দুই রাকাত ওয়াজিবুন নামাজ, এই ফরন ফরিবো দে, এই ফাত্তররে সামনে লইয়েরে, দুই রাকাত ওয়াজিব নামাজ, এই ফাত্তররে সামনে লই, এই ওয়াজিবর দুই রাকাত নামাজ ন ফইল্লে উমরা অইতো ন, হজ অইতো ন। সুবহানাল্লাহ। ওয়া, অনরা যারা উমরা গইজ্জো, হজ গইজ্জো, আঁই মিছা হইয়ি? উমরা গইজ্জে দে, হজ গইজ্জে দে তারা হন, আঁই মিছা হইয়ি? অনে গইজ্জো, এই দুই রাকাত নামাজ ফড়, নফল ন, সুন্নত ন, ওয়াজিব। এই নবীর লয় বাজিলে ফাত্তর ফইজ্জন্ত দামি অয়। ঠিক নে? আঁরা আবার নবীর গুণগান গাইলে, নবীর লয় বাজিলে, নবীর নামে চুমু খাইলে আঁরা দামি অইতাম ন? তা তুই হতা বা, এই বেটারা, আঙ্গুল তুলে চুমা খান কেন? আঁর নবী হদ্দে আঙ্গুল তুলি চুমা খাইতে দিতে বড় হইয়ে, খাইন্য আবার দিতে যারা হইয়ে। চুমা যে খাইতে দিচ্ছি, ইতার লাই, ইতার সুপারিশ গরি বেহেস্ত দঅন, এ নাই নবীর লাই ওয়াজিব। وجبت له شفاعتي يوم القيامة. আঁরারে প্রেশার ন দি, তোঁয়ারার গাল্লান তোঁয়ারা বন্ধ গরো। তোঁয়ারা মিলাদুন নবী নাজায়েজ, ফাতিহা নাজায়েজ, ওরস বেদাত, এই 4 দিনে 40 বেদাত, আল্লাহু রব্বি মহান নবীর বেদাত, বেদাতর গাত্তুন বদলি গরি নি, আরো এত শুলিং ন গরি, কিয়া কি হইবার লাই, কিয়ারে অ্যাটাক গরিবার লাই শুলিং ন গরি। তোঁয়ারাগিন বন্ধ গরিলে আঁরাগিনে বন্ধ অই যাইবো কিয়া? অন লাগিলে ফানি লই দৌড় দঅন ফরে দে, অন ন লাগিলে ফানি লই দৌড়ে না। সালাতুল ইয়া। আইয়ো কি হইতাম চাইলাম? সাইয়েদনা ইব্রাহিম খলিল, ইসমাইল আলাইহিস সালামরে এবং ইব্রাহিম খলিলে আল্লাহর কাবা ঘর তৈয়ার গরি ফেলাইয়ে। আইজ ফইজ্জন্ত যিয়ান কাবা দেইখতে লাইগবো, টেলিভিশনর মাধ্যমে, চ্যানেলর মাধ্যমে 24 ঘন্টা দেইখতে লাইগবো দে, ইয়ান বাইন্দে দে সাইয়েদনা ইব্রাহিম খলিলে। এই যে যুগর মধ্যে হনো যন্ত্র ন আছিল, হনো রকমর অস্ত্র ন আছিল, এই যুগত কেনে এত সুন্দর গরি ফাত্তররে সাইজ গরি এত সুন্দর ঘর বাঁধি ফেলাইলো? ইন কেন হতা, ইন মোজেজা ছাড়া আর কিছু নয়, বড় গরি হইছে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ, কাবা ঘর ইয়ে অনে বাঁধিলে আরো বেশি ইজ্জত অইবো। অনে এক্কানা ইয়েন ভাঙ্গিয়েরে, অনরা এক্কান কাবা বানো না। হদ্দে আয়েশা, এত গর্ব কিল্লাই দঅ? এটা বসা আছে না? আরে মা, আইতে বছর এক্কান গরি। ইয়ে নাই, ইন্দি দিলাম দে, আরো আছে প্যান্ডেল। ঈদগাহ জাগা আরো আছে। ওই ইন্দি প্যান্ডেল গরিলে, হতা বুইজ্জন না? আর ইন্দি বইস্যো। ইক্কে পশ্চিম ইক্কে বেগুন বুল, আরে জীবন। এ আঁরারে আনতে আনতে রাস্তাটা ফোন ডাকা আইবো। আরে 24 ঘন্টা খুলবো না দেখি দিবা। এনো, স্টেজর মধ্যে রসুল আইয়্যে। হনো বা স্টেজত হনে আইয়্যে? হ্যাঁ। হনো এক জাগার মধ্যে শেরে বাংলা সাল্লাম মোনাজাত গইত্তো যাই মনে বেক্কিন মাইনষে মতো মুতি দিয়ে স্টেজ। যার বেগুন কত দূর অনেক দিন হয়ে গেল। কত বড় ইয়ে মধ্যে মুতি দিয়ে খাড়া তো দিয়ে স্টেজ। I ওই দিন তুমি স্টেজ আর কেন? আহা, শেরে বাংলা সাল্লাম বেক্কি কত মনে সালাতুল আইয়ুব বাজার কি হইতাম চাইলাম? কাবা শরীফ অনে বাঁধন না। তখন আয়েশা, আঁই যদি কাবা ইয়ান বাঁধি, ভাঙ্গি দিই, আঁর সুন্নত পালন গরিবার লাই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেতে খেলাফত বসি দিবো, খলিফা অইবো, ইবা এ ভাঙ্গিয়েরে আবার গরিবো। আবার হযরত ওমর আইলে ইবা ভাঙ্গিয়েরে ইবা গরিবো। ওসমান জিন্নুরাইন আইলে ভাঙ্গিয়ে দে কিন্তু, হযরত আলী আইলে ভাঙ্গিয়ে দে কিন্তু। তে কাবা ঘর বারবার ভাঙ্গিবো, বারবার গরিবো, ইজ্জত তো থাইকতো ন। এতাল্লাই ইব্রাহিম খলিল আলাইহিস সালাম বাইন্দি, বাস আঁই ইয়ানরে সাজাই দিলাইয়ুম, আঁই যেত্তে ইয়ানরে জিনত দিয়ুম, ইয়ানরে সাজাই দিলাইয়ুম। বাস, কিয়ামত ভর ইয়ান এড়িলে থাইবো, আর কেউ ভাইনতো ন, ইয়ানরে সাজাই ফারিবে। এ সাজাইতে যাইয়েরে, এমন গিলাফ দিয়েরে সাজাইতে, 22,000 মানুষ একটি বছর লাগে দে, এক্কান কাবা শরীফর গিলাফ তৈরি গইত্তে, বড় গরি হন। বছরে একবার আজি আরাফাতত গেলি, কাবা ঘরর গিলাফ ইয়ান খুলি, বাস আর এক্কান পরিধান গরে দে, কাবারে গোসল দিয়ে, গোসল দিয়ে না, আর এক্কান পরিধান গরে। প্রতি বছর এক্কান সৌদি গভর্নমেন্ট। ভাঙ্গন ভাঙ্গনির খাবার নাই। এবং কিয়ামত পর্যন্ত ইয়ান এডিক্কা থাইবো, হনো কাইতে হই যাইতো ন। এত মাইনষে চুম দে, এত মাইনষে বেড়াই বেড়াই ধরে দে, হনো কাইতে কিচ্ছু হয় ন। না। লক্ষ লক্ষ মানুষ ধরি ধরি চুম দে। কাবায়ে মুআজ্জামা। তখন ইব্রাহিম খলিল কাবা শরীফ তো বাঁধি দিলাইয়ুম। এবেলা আরেক্কান পরীক্ষা তোঁয়ারত্তুন লইতাম মনে হর। হুদা কি? হয় যে তোঁয়ার প্রিয় বস্তু চাই আঁই খোদার রাস্তার মধ্যে কুরবানি দিয়ো। বড় গরি হও সুবহানাল্লাহ। নাম ন হয়, প্রিয় বস্তু হইয়ে দে। তো নবী তো মুস্তাহেক। এবে ইজতেহাদ গরি চাইয়ে দে, আঁর কাছে এই অবস্থাত, আঁর কাছে আল্লাহর পরে, আঁর কাছে প্রিয় বস্তুটা গেলে, এবার হইলজার টুকরা ইসমাইল। এক্কেবারে হদে ফুত, এক্কান হতা হইয়ুম না, আব্বা, হদে ফুত, আত্তে, আঁই হালিয়া রাতিয়া খাবত দেইক্কি দে, তোঁয়ারে আল্লাহর রাস্তার মধ্যে জবে গরি দি, কোরবানি দিয়েরে, আঁই আল্লাহরে রাজি গরি ফেলাই। অ ফুত, আত্তে তো ইয়ান হালিয়া খাবত দেইক্কি পর্যন্ত, হতা তোঁয়ারে হইবেল্লাই মনে হর, এহন হই ফেলাইলাম। তে এহন তোঁয়ার মতামতটান আঁরে কিনি জানো। আর আঁর লয় তুঁই একমত আছো না ভিন্ন মত, তুঁই আঁরে এক্কিনি জানো। 7 বছইজ্জা ফোয়াত্তুন মতামত চাদ্দে ইব্রাহিম খলিল আলাইহিস সালাম। 7 বছইজ্জা ফোয়ায় কি জোয়াব দিয়ে? আল্লাহ ইয়ানরে রেকর্ড গরিয়েরে কোরআন শরীফ বানাই দিয়ে, আজিয়া বেগ্গুনে ফরের। 7 বছইজ্জা ফোয়ায় হদ্দে, يا أبت افعل ما تؤمرون। আল্লায় অনরে অর্ডার গইজ্জে দে, অনে ইয়ান ফালন গরি ফেলো, অনে ইয়ান কাজে পরিণত গরি ফেলো। হইলজার টুকরা বাপ রে বাপ, আঁই সবর ধইজ্জুম, ধৈর্য ধইজ্জুম, আত লাইতাম ন, ঠেং লাইতাম ন। ستجدني إن شاء الله من الصابرين। 7 বছইজ্জা ফোয়ায় কেনে এত সুন্দর কথা কইছে রে? ستجدني إن شاء الله من الصابرين। আঁই সবর গইজ্জুম বাবা, ধৈর্যশীল অইয়ুম, আত ঠেং লাইতাম ন, নীরব নিস্তব্ধ গরি থাইক্কুম, অনে শুধু আঁরে জবো গরি দিবেন দে, বড় গরি হন। তোঁয়ার মারে হইতে ন। চলো আঁরা মতামতে যাই। বাফে ফুতে পরামর্শ গরি নেইলি কাবা শরীফ ফাহারি জাগাত যাইবো। ফাহারি জাগা অইলদে মিনা। মক্কার এরিয়া পার অই মিনা। আর সাইডে শয়তানে দৌড় দিয়ে দে মা হাজারার কাছে, ও বা হাজারা, অবু লউদ্দলা ফোয়া লই, জলে ফুলে যে ফোয়া লই অনে অগুর জঙ্গলর ভিতর বনবাস গইজ্জিলেন, হাইবেল্লাই এক ফোঁড়া ফানি ন আছিল, খানা পিনা ন আছিল, থাইবেল্লাই ঘর ন আছিল। এই ফুতরে বুকুত লই কেনগরি অনে দিন হাডাইয়ুন, 7 বছইজ্জা গইজ্জুন আদরর ভিতরে। এই অবস্থাত অনর স্বামী ইব্রাহিম খলিলে কি হাম গইজ্জে জানো নি? ফোয়ারে লই যদি জরাই দিবার লাই, আতর মধ্যে ছুরি লইয়ে, রশি লইয়ে, ওমা কি চাইলে তুমি এক্কানা দুধ দেও না, বেশি দি দুধ দেও না, ইসমাইলরে হারি লও না। আতিক্কা মাহাজারে ডাক দি হদ্দে, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আঁই শয়তানে রাজিমত্তুন ফানা চাই আল্লাহর কাছে। তুই শয়তান, তুই আঁরে দুঃখ দিবার লাই আইস্যো দে। আঁর আকিদা ইব্রাহিমর বেশি, আঁর বিশ্বাস, আঁর স্বামী ইব্রাহিম খলিল আল্লাহর নবী এবং আঁর ইসমাইলর বাপ। পৃথিবীর জমিনত হনো বাফে ফুয়ারে ন ফারে, বড় গরি হও সুবহানাল্লাহ। হনো বাফে ফুয়ারে ন ফারে। হ্যাঁ, দিনর বেলায় দুয়া চাইরগো থাবা সওয়াল দিল, দুয়া উগ্গো বাড়ি দিল, ফুয়াতে ঘুম গেইয়ে, ডাকনে বাপ বইয়েরে ফিডর উদ্দে আত্তান বলে কথা দিয়ে, আঁর আত্তান কেন আরে ফুতে গর উরি, আঁরা দেখছে বাবরে কেন গরি আঁই মাইল্লাম, বউত বাফত্তু চোগর ফানি আই যাগই, ঠিক আছে, ঠিক। তে বাফে ফুয়ারে পারে না? কেন আকিদা? মাইয়াফুয়া দে? কেন? খালি নবীর লগে বাজি দাও। নবীর লগে বাজিলে ইমানর দুঃখ কেউ দিত ন ফারে। নবীর লগে বাজিলে ইমান কেউ দিত ন ফারে। নবীত্তুন জুদা অই গেলে, নবীরে দেইত ন ফাইলে, নবীরে দুষগুণ মানুষ কইলে, নবীরে আঁরার ডইল্যা মানুষ কইলে, আর দিয়ে আর দিয়ে বিয়া গইজ্যে, শাদি গইজ্যে কইলে, ইতার ইমান বেগ্গুনে লাইত্তে লাইত্তে শিখতে ফারিবো, ঠিক না বেঠিক? আর আঁরার ইমান হনেকা নিতে তো কা, আঁরা নবীরে অন্তরত্তুন সোহাগ গরি। আঁরা ন দেখি দি নবী ইবারে, তাইলে কয়েক হাজার বার সুবহানাল্লাহ। মিউনিসিপ্যালিটি হাই স্কুলর মাঠত দেলোয়ার হোসেন সাঈদী, আঁরা জামিয়াত ফরি 1983-82-র কথা কই। জামিয়ার বল খাতা কলম দিতে এত বড় মুফাসসির কি করে কেন নিজে? তাই দেখি ওই আরো লিখতে লিখি ক্লাসত আমি এর মধ্যে চলাতে বুঝতে। ইবে হদ্দে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে কুকুর ডাকার মতো চু চু করেন কেন? নাউজুবিল্লাহ। কথা নয় কিন্তু। একবারে নিকৃষ্ট করে কম পারবো। ঠিক। তাই আঁরা দেখাই যে অন্য হলো গোটা দুনিয়া। শেরে বাংলা সাব যেত্তে ওয়াজ গইত্তো, ইবে গাইল দে, ইবে গাইল দে, ইবে গাইল দে। এতাল্লাই হন দইক্কা নিয়েরে ওয়াজর মধ্যে বাড়ি বাড়ি কথা বাড়ি। যেত্তে আল্লামা হাশেমী সাব ওয়াজ গরে, ইবে গাইল দে, ইবে গাইল দে, ইবে গাইল দে। যেত্তে আঁরার নঈমুদ্দিন আল কাদেরী সাব, আঁরার জাফর আহমদ হুজাইফি সাব, তারা মাঠত নামি, ইবে গাইল দে, ইবে গাইল দে। ইয়া যুগে যুগে আরো যত মাঠত আছে, গাইল দে, গাইল দে। কি গাইল? গাইল কারো? গাইল কয় ফটো দি নম্বর বলে, বান্দরর বল, গরুর বল, গাইল দে, সুনামির বল। না? ইয়ে না রে গাইল হলো। ওয়াইজ পালা করে ধরিয়ে রে, নম্বর দিলি গাইল হলো না। সালাতুন ইয়া। আর বিষয় হলো, আজ একটা কথা বলবো। আঁই হনো কিয়ার খুশি এদিকে দাওয়াত লই? না, আর বাইরে দিয়ে দে। আচ্ছা, আঁই দাওয়াত লই, আর দোয়া খাইবার মতো আল্লাহ তৌফিক দাও দে। কেউ ওয়াজ কিনতে পারে। যেদিন কথা বলি, ওই দিন আমি মাথা ওয়াজ কিনতে পারি। ঠিক, ঠিক। হাতে ভাত খাইবার মতো আছে তো? ঠিক। শাসার গুন ন দেয়, যে শাসার গুন দিব আর এক সপ্তাহ পরে। আর শাসার গুন দিব না, পুরো ইয়ে। সালাতুন ইয়া। রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আঁরারে তো দিয়া নিয়ে না, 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 তো ঠসানো করি না। বিষয় দিবে দিবে বেরুন হইন দে। আঁই আঁর বিষয় আঁই এখনো আছি। সাইয়েদনা ইসমাইল আলাইহিস সালামর, ইব্রাহিম খলিলর বিবির কাছে শান্তি ন পাইলে শয়তান কিয়া? শয়তানে জানে দে, ইবে নবীর বিবি, ইবে নবীর সোহবত পাইয়ে, ইবে দুঃখ দেওয়ার সম্ভব ন। ঠিক। এতাল্লাই যারা হক্কানি রব্বানি পীর মুর্শিদর সোহবতত আছে, ইতারারে কেউ দুঃখ দিত ন পারে। পারে না? হ্যাঁ। দুঃখ হওয়া তখন সহজ। যাতে পীর নাই, মুর্শিদ নাই, যাতে বন্দ নাই, এলম নাই, জ্ঞান নাই। ঠিক। হয় না? আর নইলে উনো, এডে যারা গাউসিয়া কমিটির ভাই অকল আছে, ইতারা নিয়ত এডে বাঁধে না? এডে যারা মাইজভান্ডারি অকল আছে, ইতারা নিয়ত এডে বাঁধে না? যে তোরা দুগো এডে বাঁধা, এই পয়সা দিতে দিবি। টেঁয়া হদে ইচ্ছে ফইসা ইন ফুরাইলে হডে উডিবো, হদে এডে উডিবো। তুই ইন ফুরাইলে হডে উডিবো, হদে লটকি দে। মুর্শিদ নাই যে ননে, ইতে তো যদি ঠিক থাকতো, তে যাইয়েরে চাইতো যে ইতে ফিরে হডে মানে, দেখে দে ফির সাব এডে মানে, তাইলে মুরিদে এডে ন মানতো। মানতো। ইতে পথভ্রষ্ট। ইতে পথভ্রষ্ট। তো ইতে এডে নিয়ে যাবো। তে এইউন যিউনে ইসলামর বাগানত বিড়াইল্যা গরে, ইন কারে দেহাই ন দিতাম হদ্দে না? ঠিক। এইউন কি কইবো? সাজি শয়তানে ন ফাইলো দুখ ইব্রাহিম খলিলর বিবিরে। তুই ফিছে দি। অ ইসমাইল, অ ইসমাইল, তুই গুরা ফোয়া দে ন বুঝর দে, তোঁয়ার বাবা তোঁয়ারে নানান জাতর হতা হই বাইল দিয়ে দে, এহন তোঁয়ারে জরে দিবো। ওই যে আতর মধ্যে ছুরিও আছে, লছুইও আছে। ইগুলো শয়তানে নবীরে তো বলছে। ঠিক। নবী বলে বাইল দিয়ে দে। অত দিন আব্বা বলছে। ফরামর্শ গরি ন আইয়ি? ওয়াইদের আব্বা আবু ফরামর্শ গরি ন আইয়ি? কিন্তু শয়তানে নবীরে ছাড়ের না। এই তারা শয়তানর সারি, ইতারা নবীরেও ছাইড়তো ন, ইতারা খুদারেও ছাইড়তো ন, ইতারা অলিরেও ছাইড়তো ন, ইতারা কেরামতরেও ছাইড়তো ন, ইতারা চাইর দিনে চাল্লিশরে ছাইড়তো ন, ইতারা আল্লাহু রব্বি মুহাম্মদ নবীরে ছাইড়তো ন, জানাজার ফরে মুনাজাত ছাইড়তো ন, বেগ্গিনর বিরোধিতা গরিবো। বড় গরি হও। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। বাংলাদেশ গাউসিয়া কমিটি। জিন্দাবাদ। ইসমাইল আবদার ন গরে, এনে ফাট গরি ফাত্তর এক্কান লই, বিসমিল্লাহ, আল্লাহু আকবার। মাইজ্জে মাত্র বলে শয়তানর নাকর বারান্দা। মাই ফেইজ্জে দে আউযুবিল্লাহ। ইতে ফরে দে বিসমিল্লাহ। আলা, মাই ফেইজ্জে দে কি? আউযুবিল্লাহ। ইতে ফরে দে বিসমিল্লাহ। এক্কে মারিয়ে নাকর বারান্দা খাইয়ে দি। এনে চিবি ধরি দেখি। সৈয়দনা ইসমাইল গেইয়ে গই। ইতুন দে মদনার আছে দে দূর, আর দূর দূর। ইনি হদে জামরায়ে উলা, জামরায়ে সানিয়া। উফ, আর উগ্গা মাইজ্জে, আবার হইল। মাইর মাইর বেশি ফুরাইয়ে। আর উগ্গা একবারে ইসলামী একটা ইয়া, নুরি, নুরি বর্ণ হইতে মারি ছোট বেসুদ গেইয়ে রে। ইবে মাইর খার, তিন ডোজের দেখাইয়ে, শয়তানে বলে, মারে, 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 মারে গরি ফিরছে দেখি। আল্লাহ হদে জিবরিল দেইক্কো না, হন্নান দিয়ে, হন্নান দিয়ে আর ইসমাইলে ফাত্তর মাইজ্জে, ইয়ান দিয়ে, ইয়ান দিয়ে কুড়া গাড়ি গেল। কিয়ামত ফইজ্জন্ত উম্মতে মুহাম্মদী দিয়েরে শয়তানর আইয়ান দিয়ে আছে রাইক্কো, উম্মতে মুহাম্মদী শয়তান ঠিয়াইবো দে, উম্মতে মুহাম্মদী ঠিয়াইয়ুম দে, একদিক দিয়ে আরো ইসমাইলর স্মরণ অইবো, আর একদিক দিয়ে দুশমনে রসুলর ঠিয়ানি অইবো। ঠিক। ঠিয়ানি অইবো। তাহলে অজর কথা বাদ দিন। অজর হাম কদিন? 5 দিন। মদিনা শরীফ তো বরদাস্ত দিন। কিন্তু মক্কা শরীফ অজর হাম কদিন? 5 দিনর মধ্যে 3 দিন অইয়ে দুশমনে রসুলর ঠিয়ন। 3 দিন ঠিয়াইয়ে, 3 দিন ঠিয়াইয়েরে, সূর্য ডুবিবার আগে আগে মক্কার এরিয়াত গলি ন ফাইল্যে, 13 তারিখ আবার ঠিয়াইয়ে। শয়তানরে। ও আজিজ আবার হঅ না, ঠিক না? শয়তানরে ঠিয়ান ফরে না? কদিন ঠিয়ান ফরে? 3 দিন। হঠাৎ আমরা দুনিয়াত পড়ি যাবে তো শয়তান ঠিয়ান। শয়তান ঠিয়াই তো যায়। আরে বউত জনে জুতা মারি গেলে, জজবা গেলে জুতা মারে শয়তানরে। দোতলাত মারে, তিনতলাত মারে, চাইরতলাত মারে, উরর ফর they, আর গেলে। তারা রাতিয়া, তারা গলায় দিয়ে, সন্দেশ করে দিল। আর এডে জুতা চলবো না। তে কত চল, আমার যে জুতা বার অইয়ে, একাটে একাটে লইয়া গেছিলে, বটিয়া হয়ে গেল। একাটে একাটে রাখিয়া লইছি। ফজর পড়ি যাইতে বেশি না করে কিয়া? আরে ব্যাগের বান্ধে একটা জুতা ডেং ডেং করে কেন নেই? জুতা চোর অলে এডে অবক্কর খান, এডে অবক্কর খান। বাডেঙ্গর মাইজ্জে দে, সাঁতার কাটে ডেঙ্গর মাইজ্জে না? বাডেঙ্গর মাইজ্জে দে। হুরুস্থুল চলে, অজস্র চলে, অজস্র। আল্লামা হাশেমী সাব, আজি দুনিয়াত নাই, আল্লামা নঈমী সাব, দুনিয়াত্তুন ফরদগি। হয়তো বা তোঁয়ারা জোয়ান ফোয়া, 1992-র কথা কই। হয়তো বা তোঁয়ারা জোয়ান ফোয়া, এডে তো হনো কাম নাই, সাঁতার কাটা আমার। ধর, আঁরার দল তোঁয়ারা গোছা দিলে, আঁরার পক্ষত্তুন তুলি কেন লইয়ারে মারি দিল। ইন আবার আলেম লাগে মারি দিল। আর পক্ষত্তুন মাগার নাম ইয়ান উল্লেখ গরুম। আচ্ছা? তাই ওই বছর তারা দল আরাম দেখতে। 92 ইংরেজি অইতে, ইত্তিরা ন। 97 দল। চশমা লাগবে। আর কিন্তু মাতছি মাতছি। আরো কয়েকজন হইলাম মাততে সময় বরফ লাগে। দুশমন রসুল, দুশমন রসুলর ঠেয়ন, ইয়ান এবাদত। আর এখন দুশমন রসুলর ননাই গরন এবাদত মনে গরের বহুত জনে। ঠিক। ইতার আল্লাহ কাকে দিল করে, ইতার নামে এই ববিয়ে দের। কিরো বাড়া খাদিও, ইতার তো আর নবীর দুশমন। কেন বুঝবে, ফোসা বার ফেড়ে দইছি, কে সাইড দিয়ে দি। বাংলার গাল করিলে সত্যি দেখুন। ফোসা বার ফেড়ে দইছি, আজম করে ফেলাই দিয়ে, কে সাইড দিয়ে দি। সালাওয়াত ইয়া। নাফরমান। এডিল্লা পাপী নাফরমান। যারা মেয়ে বড় ফোসা বার। রসুলে পাকর হাদিসত আছে না? من آلى ابنتين حتى تبلغهما, হনো উগ্গা ব্যক্তি যদি হনো দুগো মেয়ে ফোয়া লালন ফালন গরে, বিয়া দন দূরর কথা, গাছ গাছালি দিবা দে, বরত খাবা দিন দূরর কথা, বালেগ অন ফইজ্জন্ত যদি লালন ফালন গরিত ফারো, আঁর নবী হদ্দে ইমানদার বাফে গিয়ে, দুয়া মেয়ে বাফ ইমানদার অইলে, আঁই রসুলুল্লাহ বেহেস্তত যাইবো দে। হদ্দুর হাছে জানো? كهاتين। উগ্গা আঙ্গুলত্তুন আর উগ্গা আঙ্গুল যেদ্দুর হাছে, দুয়া মেয়ে ইমানদার বাফ, ইবা বেহেস্তত আল্লাহ এদ্দুর হাছে। সুবহানাল্লাহ। 10 মরত অইলে বেহেস্তত যাইতে গেলে 10 মরত ফোয়া অইলে, তুই বারবার কইলে আল্লাহ বেহেস্তত আছে না? সাহাবায়ে মুসাল্লাম إذا في واحدة। ইয়া রাসূলুল্লাহ, যদি উগ্গা মেয়ে ফোয়া লালন ফালন গরে, তাহলে বাস, إذا في واحدة। উগ্গা মেয়ে ফোয়া লালন ফালন গরলে, আল্লাহ বেহেস্তত। আল্লাহ। এতল্লা যাত্তু উগ্গা নাই তে ফালি দিলে উগ্গা। আর যাত্তু নাই বনো অইতে তো বনো। যারা কইলে। সালাতু ইয়া রাসূলুল্লাহ আলাইকুম, সালাম ইয়া হাবিবাল্লাহ আলাইকুম। ঠিক। মনত তাবিলা খবর দে, যারা কইলে হবি না নি? ইবা বাড়িত আফসোস গরি, ভাই, বউ কেন ভাই, ফালি লইয়া বিয়া দিবি। আর এটা বুঝে না করে দিতে, যে কোনো বিয়া দেখা লাগিয়া বলে, বলে, মাসে ভালো ছিল দিতে, লাগিয়ে দিই, না, আমি করবো। ও মসলা গম গরি খেয়াল গইজ্জো, কি হইতাম চাইলাম। সাইয়েদনা ইসমাইল আলাইহিস সালামর মাইর দি ফেলাইল শয়তানরে। আইজ ফইজ্জন্ত ইসমাইলর মাইর মুসলমান অলে আদায় গরে না ন গরে? সুবহানাল্লাহ হঅ না। কিল্লা গরো? ইয়ান কিল্লা গরো? ইয়ান আর বুঝি। ইয়ান গরি দে দুইয়ান কারণে। এক তো রসুলর দুশমন ঠেয়না, আর এক তো সাইয়েদনা ইসমাইলে এই 7 বছর যে বয়সত কেনে শয়তান চিনিল, দুশমন রসুল চিনিল, ইবারে স্মরণ গরাইলাম। আল্লাহ শিরিকর ফতোয়া দাও না। দালান মাঝে জানি। যাতে একটু শিরিক, কেনাকাটার আগে দলা, আমি একটা দিলে দলা। হাজরে আসওয়াদর চুম দিতে শিরিক অইবো। এটা পাত্থর চুম দিয়ে লাভ কি? এই সমস্ত কথা বলে কত মিস্ত্রি। মাঝে মাঝে আর না হয় নি, না, আমরা দেখা দিই না। সুন্নিদের বাবা কয়টা? খাজা বাবা, গাঁজা খাবা, ভান্ডারি বাবা, গাঁজা খাবা। নাউজুবিল্লাহ। নাউজুবিল্লাহ। ইতারা বাবা অকলে কি গাঁজা খাবাইতো আইস্যে দে, না গাঁজা খাওয়াত্তুন বাঁচাইতো আইস্যে দে? ছাড়াইতো আইস্যে দে না? তে এই হতা তোরা যদি গরি হলি, ইনর হনো বিচার দেশত নাই। ইনর হনো বিচার দেশত নাই। ইন ইসলামী রাষ্ট্র নয় দে বিচার নাই দে। আঁরা কোরআন হাদিসত্তুন জোয়াব দি ফেলাইতে। বাবা, বাবা দুখিছি। বাপ দুখিছি। যেবে আঁরারে জন্ম দিয়ে রক্ত। ইবে নসবি বাপ। ইবে কি বাপ? আবার বলো ডঁর গরি। যার রক্তত্তুন আঁই জন্ম নিই, ইবারে হয় দে নসবি বাপ। ইবে আঁর বাপ, জন্মদাতা বাপ। তে আঁর বাপে আঁরে খোয়াইয়ে দে ভূত। ওস্তাদ অকলে বানাই দিয়ে দে ফুত। ন? আজকে যারা স্টেজে বসি, ইন যা লেখাপড়া যে যেদ্দুর গইজ্জে, ইন কি বাপে পড়াইয়ে দে না ওস্তাদ অকলে পড়াইয়ে দে? তে ইবা বাবার সমতুল্য না? যেবে ওস্তাদ অকলে এলম জ্ঞান দিয়ে, তাহলে কিতাবত হয় দে দ্বীনি বাপ। যেবে দ্বীন ধর্ম শিখাইয়ে ইবা কি বাপ? দ্বীনি বাপ। তাহলে পীর মুর্শিদ অকল দ্বীনি বাপ। ওস্তাদ অকলে বউত ফলা কথা বাজা ডাকিলে মানে না আর বাপ। এইল্লা হয় না? হয়। পীর মুর্শিদরে যাইলে আবার নাই, ডাকিলে মানে না আর বাপ। হয় না? হয় দে, এই পীর মুর্শিদ অকল দ্বীনি বাপ, অলি আল্লাহ অকল দ্বীনি বাপ, ওস্তাদ অকল দ্বীনি বাপ, ইতারারে বাপর ডইল্যা গরি সম্মান গইল্যে অসুবিধা দুনিয়ার শরীয়তে জায়েজ দিয়ে। সুবহানাল্লাহ। সুবহানাল্লাহ। ফলর দোয়ানত দিয়ে। হয় দে বা, আবাজি, বাজি রে বাজি, আঁই তোরে টিঁয়া দঅ যদি, আঁরে 2 কেজি আপেল দে, আঁই বিয়ারি বাড়িত যাইয়ুম দে, উগ্গা ফুছা ন গর ফান, আবার আঁর বন্যা আইবো, বাপ তোরে আঁই টিঁয়া দঅ যদি, ফল ন দঅ দে। এক হবার বাপ নাই বুলি হিসাব গইজ্জো না? ফলআলারে এক হবার বাপ নাই বুলি হিসাব গইজ্জো না? কিয়া ফলআলা তোর মারে বিয়া গইজ্জে না? বাপ নাই বুলি? টিঁয়া দঅ যদি। ফল বালা দিবার লাই। টিঁয়া দঅ না? তো বাপ কেডা দিবো? সুবিধা পাইবার লাই। গাড়িত উইট্টো। তাহলে বইবার লাই, আওয়াজ এক্কানা বাবা, আওয়াজ। এ দুই তিনবার বাপ না লড়া। এ ফুত্তর একটা মানুষ কি তোর মারে বিয়া গইজ্জে না? তে যারা হইলে দে, ফুত্তর একটা বাপ ডাকে। আর বল হইলে দে, অলি আল্লাহর বাপ ডাকে। ঠিক। আর বল হইলে। এটা লারা অলি আল্লাহর বাপ ডাকে। তোরা যারা হইলে, তোরা অলি আল্লাহর বাপ ডাকে, তোরা ফুত্তর একটা বাপ ডাকে। সালাতুল্লাহ। রাসূলুল্লাহ আলাইকুম সালাম, ইয়া হাবিবাল্লাহ আলাইকুম। کریں گے انبیاء محشر میں نفسی، اٹھیں گے امتی گویا محمد۔ সালাতুল্লাহ। রাসূলুল্লাহ আলাইকুম সালাম, ইয়া হাবিবাল্লাহ আলাইকুম। হমাই হমাই দিবে, জোরে দিবি তো, হমাই হমাই ঘন ঘন দিবে। আর তো বালতি বালতি চা খাওয়া পড়ে। শেরে বাংলা সব দলে চা বেশ খাইতো, কেন দেবেন না? ঠিক। কি হইতাম চাইলাম, দুনিয়াত বেশ খাইব, আখেরাতত বেশ খাইব। ঠিক। রিজিক আল্লাহ খুলি দিয়ে দিক্কা। আল্লাহর গুণগান গাইতে, নূর নবীর গুণগান, অলি আল্লাহর গুণগান গাইলে, ইতার রিজিক দুনিয়াত খোলা, আখেরাতত। গুণগান গাই। আচ্ছা, আবার এই এনে তো সাবধান গইজ্জে দে, করোনা ভাইরাসর কারণে দূরত্ব বজায় রাখিবার লাই। আর মাঠর জাগা নাই দি, এটার লাই কমিটি অনুরোধ গরে দে, কেনে ঘন গরি কইবার লাই। আচ্ছা, করোনা বা আঁরারে ধরিবো না, এই কি কথা কও? করোনা আইস্যিল দে, ঘুষখোর, মুদখোর, হরা ঘুষখোর, মুদখোর, জালেম, জুলুম গরিন্নার উঅর, বালা মাইনষর হনো করোনা নাই। এই খোদায় পরীক্ষা বানাই দে, পরীক্ষা। ইক্কা আগে লও, চাইক্কা আগে লও। আবার লড়ি চড়ি আগে লও, হরকতে বরকত, হরকতে বরকত। এটা লড়ি চড়ি বইয়া বাজার সামনে খাইবো চাই। পিছনে জাগা নাই দি, নাই দি, নাই দি। আর কাসাম নাই যাও না। আবার নাই যাও। সালাতুল্লাহ। হ্যাঁ, আইয়া নাকি হই। হুজুর, এলা তুই তৈয়ার, আঁরা এরকম জাগাত আইস্যি, এরে হনো মানুষজন কেউ নাই, নিরঞ্জন এক্কান জাগা, অবধি এক্কান বিরাট ফাত্তর আছে। এই ফাত্তরর ধরিয়েরে আঁর পুতরে কুরবানি দি ফেলি। ইয়ান দেখো এক্কান মসজিদ, ইয়ান নাম মসজিদুল খাইফ। মিনার মসজিদ, ইয়ান মসজিদ, ইয়ান নাম কি হইলে? মসজিদুল খাইফ। আরফাতত এক্কান আছে মসজিদ, ইয়ার নাম মসজিদে নেমরা। মুজদালিফাত এক্কান আছে মসজিদ, ইয়ার নাম মাশআরাতুল হারাম। এই নাকি পুতরে হদে, পুত তুই তৈয়ার অ। হদে আব্বা আঁই তৈয়ার। অনে তৈয়ার অ। হদে পুত আঁই তো তৈয়ার। এই তো আঁত্তু ছুরি আছে আতত। হদে হইয়ে তোরা বাপ, অনে তৈয়ার ন, আঁই দেখি কিয়া? আঁই অজার অইলে অনর ফোয়া, অনে যেত্তে আঁর গলার ছুরিয়ান বওয়াইবেন, আতিক্কা ফোঁস দিলে, আতিক্কা ফোঁস দিলে, চিরচিরে রক্ত দিলে, আমার ফুতুর মোহাম্মদ গালেব অইলে আল্লাহর প্রেমত ফিল গরি ফেলাইবা। হইয়ে তোরা বাবলে বাপ, আঁরে ন দেখিবার লাই, আঁর রক্ত ন দেখিবার লাই, অনর সদ্দুরুয়া মরি মরি বাঁধি ফেলো। বাজান আঁরে জরাতে সময় রক্ত ন দেখিবার লাই। কথা ঠিক করি। আতিক্কা আজি আল্লাহর পরীক্ষা তুই ধরি ফেলে, ঠিক আছে, বাঁধি ফেলি। মরি মরি চোখ বাঁধি। আদা বাপ, এলাকা কাম করো। আঁর শরীরত্তুন হসুরগিন খোয়াইলো। অবুত কিল্লে? আদা বাপ, আজন্যে অইলে আঁর মা কাবা ঘরর দেওয়াল ধরি ধরি ঘুরি ঘুরি আঁরে তোয়ায়। আঁই খেলাধুলা হাইতাম গেলি গো। আঁর মা গুরো গুরো গরি ডাকে, "ইসমাইল, ও ইসমাইল।" গুরো গুরো আওয়াজ ইন বাতাসে লই যাইয়েরে আঁই 40 মাইল দূরে থাকিলেও আঁর হানত ফোঁছাই দে আঁর মা হাজারার আওয়াজ। বড় গরি হঅ, সুবহানাল্লাহ। আঁই একটু দৌড়ি দৌড়ি আই, আঁর মা জানরে কদম বুসি গরি, আঁর মা জানরে আজা গরি বেড়াই ধরি, এই মারে বুকুত লই রাইত হাডাই। আম্মা জান, আজিয়া তোমারে ন মাতাই, আঁই ফেলাই অনর প্রেমত ফরি, আজন্যে আঁর মা ইসমাইল তোয়াইলি, বেশা বেশি কান্নাকাটি গইল্লে, এই মারে সান্ত্বনা দেইন্যা কাবা শরীফর পাশে কেউ নাই। বাবলে বাপ, আঁর পোশাকগিন আঁর মার চেহারার উঅর দিয়েরে, অনে বেড়াই ধরি যদি হঅ বিবিরে, ইবা ফোয়া তোঁয়ার গায়ে ন, আঁর ফোয়া, আঁই আল্লাহর রাস্তাত কুরবানি দি, ও বিবি তার পোশাক টোশাক লই আইস্যি চঅ, এক হই অনে বেড়াই ধরি আঁর মারে এক্কানা সান্ত্বনা দিবানি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। তা আরেক্কান গরো, আঁর আতে মরি মরি বাঁধো। ওমা কেয়া, তুই হইয়্যে দে না? সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। সবর গইজ্জুম, ধৈর্যশীল অইয়ুম, এন হইয়্যে দে না? অথবা আমি হইলাম, ঠিক আছে, ইয়ান যতক্ষণ হুশ আছে, এতক্ষণ আঁই সবর গইজ্জুম, ধৈর্য ধইজ্জুম। যেত্তে হুশ যাইবো গই, রক্ত বিয়াক্কিন ফরি যাইবো, জান ইয়ান হুই যাইবার সময় বাবলে বাপ, আঁর শরীরে হাতাল মাছর ডইল্যা দরফর দরফর আছাড় খাইলে, এই টাইমত আতিক্কা এক্কানা ঠেং যাইয়েরে আঁর বাফর নুরানি শরীরত বাজিলে, জিন্দেগি ভর আদবওয়ালা ফোয়া ছিলাম, মওতর বিছানাত আই বেয়াদবর লিস্টির নাম্বার উডি গেলে, নাফরমানির নাম উডিলে, ও বাবা, জিন্দেগি তো সার্থক অইতো ন। এতল্লাই অনর নুরানি শরীরত আর এক্কান ঠেং ন বাজিবার লাই, আঁর আত ঠেংগিন মরি মরি বাঁধি ফেলো, বড় গরি হঅ, সুবহানাল্লাহ। আর ন হইয়ো না, আঁই আর বরদাস্ত গরি ন ফারি। বাবার হইতাম না, আর এক্কান হইয়ুম দে, ইয়ান কি? বাবলে, এলা আঁই চোখ কাটি, ছুরির বোয়া চাই, এলা ছুরির তলত্তুন উগ্গা সালামি আর কদম বুসি আঁর মাল্লাই ফোঁছাইতাম চাইদ্দে, আজি আইবার সময় সালাম কদম বুসি ন গরি। আজি আঁর হইজ্জার টুরা মার কদমত আঁর উগ্গা সালাম তলোয়ারর তলত্তুন, উগ্গা কদম বুসি তলোয়ারর তলত্তুন ফোঁছাই দিবে নি ওয়াদা গরো, বড় গরি হঅ, সুবহানাল্লাহ। আয়, সাইডে দেরি নেই। অবস্থান আর বরদাস্ত গরি ন ফারিদ্দি। তুঁই তৈয়ার অ না। অ ফুত, ইন বেগ্গিন আঁত্তে গেছে মনত ফরিবো দে। হইলজা ছিঁড়ি যাইবো দে। আঁই ন হইয়ুম, তুঁই আল্লাহ তৈয়ার অ। আবাজে আঁই তৈয়ার। আঁই অনে ছুরি বোয়াও, ছুরি বোয়াই, ছুরি বোয়াইয়েরে আর দেরি নাই। সাদি বিসমিল্লাহ, আল্লাহু আকবার। বিসমিল্লাহ, আল্লাহু আকবার হইয়েরে যেত্তে ইব্রাহিম খলিলে ফোঁস দি ফুতর গলাত ফোঁসাইতে, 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 ফোঁসাইতে লোমে লোমে ঘামাই গিয়ে। আইজো হারা ন যায়, হবর ন। উন্দি আসমানি জগতত ফেরেশতা অল বেগ্গুন হু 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 গরি হানি হানি হদ্দে, অ খোদা, তুই তো মহান, অ খোদা, তুই তো মহান। তোত্তে কিল্লাই দরকার ফইজ্জিল দে 80 বছরইজ্জা বুড়ো মাইনষত্তুন 8 বছরইজ্জা ফোয়ার কোরবানি লদ্দে, আল্লাহ, ইয়ান তোত্তে কিল্লাই দরকার ফইজ্জিল দে? অ খোদা, তুই মহান নয় নে? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বড় গরি হও, সুবহানাল্লাহ। সুবহানাল্লাহ। কল্মা ফরিবে, তকবির ফরো না, ইয়াই মসজিদ ইবে ফরো না, ইবে ফেরেশতা কান্দর দে। ফেরেশতা কান্দর দে। আল্লাহ, তুই তো দয়া ন লার না, তুই দয়ালু ন অইলে তুই তো মহান। তুই কোরবানি ন অইলে তোর আরশে যাই না। আল্লাহ, তুই কিনে দয়া গরছো না? এ 80 বছরইজ্জা বুড়ো মানুষ, আল্লাহ, তোর প্রেমর মধ্যে ফুত ঝরাই দের দে, আঁরা বরদাস্ত গরি ন ফারি দে। বড় গরি হও, সুবহানাল্লাহ। ইবে ফোঁসানত আছে। হঠাৎ গরি ফোঁসা, ফোঁস ফইজ্জে দে, হবর অইয়ে। খরর, খরর, খরর রক্ত বাইর। ছুরি আগে নালা মাইজ্জে। চোখ খুলি চার দে, চোখ খুলি চার দে। বিরাট ফাত্তর যিয়ান আছিল, ইয়ান বলে দু টুকরো অই গিয়ে। ছুরির ধারে বিরাট ফাত্তর ইয়ান দু টুকরো অই গিয়ে। তলেদি দুম্বা কোরবানি অইয়ে, সৈয়দনা ইসমাইল বলে নিরাধার অই গিয়ে, থিয়াই রইয়ে। অ ফুত, অ ফুত, তোঁয়ারে কোরবানি দিতাম আর নিজে না, তুই থিয়াই গেলি। অ ফুত, আইয়ো না ফুত, তোঁয়ারে ঝরাই দিতাম। আঁর গার মধ্যে এখনো গরম আছে, জজবা আইজো আছে, আইয়ো ফুত। আল্লাহ নারাজ অইবো দে আরো, আইয়ো না ফুত। আর আব্বাজান, অনে আর হষ্ট ন গইজ্জন, অনর কোরবানি নিশ্চয় আল্লায় কবুল গইজ্জে। যদি আল্লায় কবুল ন গইত্তো, ছুরি বোয়াইলাম দে ফুতর গলাত, এর তলে দুম্বা কিল্লাই ফরি রইয়ে হও চাই, বড় গরি হও, সুবহানাল্লাহ। ইরাই বুঝতেন না, ইরাই বুঝতেন না ফুত। আঁই তোঁয়ারে কোরবানি দিতাম আইস্যি দে। তুই আইস্তে হইতে ফুত, ছুরির তলে আইস্তে হইতে। আমার অনে 1000 ইব্রাহিম খলিল অইয়ে, 1000 গান তলোয়ার লই, কিয়ামত পর্যন্ত আঁরে এডে বসাইলে, এক্কান লোমও হাড়িত থাইকতো না, কেশও হাড়িত থাইকতো না বাজান। হদ্দে কিয়ার জোয়াব ইয়ান অনত্তু আছে না? কেন? এত বড় ইক্কে 1 মাইল, ইক্কে 1 মাইল আগুনর কুণ্ডলীর মাঝে, জ্বলন্ত আগুনর মাঝে অনরে ফেলাই দিয়ে দে। অনর এক্কান কেশ কিল্লাই ফোড়া ন যায়, আগে হও। নবুর, এই সময় তার হোয়ালত আখেরি জমানার নবীর নূর ইয়ান বিদ্যমান আছিল। বাপরে বাপ, এখনো ওই আখেরি জমানার নবীর নূর ইয়ান আঁই ইসমাইলর হোয়ালত আছে। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। জিন্দাবাদ। এই নূর ইয়ানর কারণে আঁই ইসমাইলর নবী রহমত বইন্যে দে, অনর ছুরি খান ন দে। আঁই ইসমাইলর নবী রহমত। শুধু আল্লাহর রহমত অইতে নয়, আজিয়ে আঁরে বাঁচাই ফেলানোর কারণে কিয়ামত পর্যন্ত প্রত্যেক বাপ অলর আতত্তুন ফুত অলর কোরবানি বাঁচি গিয়ে। তইলে ফুত অলরে প্রতি বছর বাপত্তু কোরবানি দিত। তইলে আঁর নবী শুধু আঁই ইসমাইলর রহমত ন, কিয়ামত পর্যন্ত সমস্ত ইমানদারর লাই রহমত। ঠিক নে? এইল্লা গরি, পার্ট পার্ট গরি, পার্ট পার্ট গরি, নবী রহমত, রহমত কিয়ামত ফজর পর্যন্ত হইলে রহমত ফুরাইত না? না। তে ইয়ের নাম অইলদে গায়েব। নবীর তারিফ কে গরে সিয়ান গায়েব। নোয়াজর কথা কও, নোয়াজর কথা কও, তাহলে আরে লেখে দিয়ে, নোয়াজর কথা কও। দিলে হব গরিবে, সামনে হব গলা দিবে, পিছে হব গলা দিবে, কও। নবীর তারিফ ন গরিস। নবীর তারিফ গরিতে দে, পর কইলে অইলে, যারা কইলে অইলে নবীর তারিফ গরিতে। কিয়া? আঁই কইতে না হাদিস শরীফ কইতে। আঁর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ইবে উম্মাহাতুল মুমিনিন, ইবে বড় রাবি, সম্মিলিত মেধা তালিকার 2 নম্বর রাবি, মাইয়াফোয়ার মধ্যে 1 নম্বর রাবি, ইবে উগ্গা হাদিস বয়ান গরের। وعن، মেশকাতর হাদিস, উল্টা পাল্টাইছো। وعن عائشة الصديقة رضي الله تعالى عنها قال، আয়েশা ফরমাদ্দে, قال رسول الله صلى الله تعالى عليه وسلم: الأرواح جنود مجندة. আল্লাহ বলে, রুহর জগতত যেতিক্কা রুহ কিয়ামত পর্যন্ত আইবো, সমস্ত রুহ বেগ্গিনরে এক কঠিনে তৈয়ার গরিয়েরে এক্কান জগতত রাই দিয়ে, ইয়ানরে হদে আলমে আরওয়াহ। আলমে আরওয়াহ। রুহর জগৎ, রুহর জগৎ। এরে বেগ্গুনরে বলে কাতারবন্দি গইজ্জে। জুনুদুম মুজান্নাদা মানে মিলিটারি অলর ট্রেনিং দিতে কাতারবন্দি অয় না নয়? এরে আর্মি ক্যাম্পত যাই চাইও না কেন, আর্মি ক্যাম্পত। ইতারা ট্রেনিং দিতে আছে বেটি বেগে এলোমেলো ন, সারিবদ্ধভাবে কেনে না? ইবার হদে আর জুনুদুম মুজান্নাদা। সারিবদ্ধভাবে রুহ বেগ্গিন রাই দিয়ে, ইন নবী অলর রুহ, ইন সিদ্দিক অলর রুহ, ইন শহীদ অলর রুহ, ইন গাউস অলর রুহ, ইন কুতুব অলর রুহ, ইন আবদাল অলর রুহ, ইন আলেম অলর রুহ, এগিন হাফেজ অলর রুহ, এগিন অইলদে কৃষক অলর রুহ, এগিন চাকরিজীবী অলর রুহ, এইভাবে রুহ বেগ্গিন কাতারবন্দি গইজ্জে। ইমাম সাব যেত্তে মুসল্লাত যায়, ইবার তো হনো কাতার আছে না রে? একজন। ইমাম সাব তো কাতার আছে না? একজন। সাইডে এ রুহর জগত উগ্গা ইমামতির মুসল্লাত থিয়াই রইয়ে। রুহ ইয়ান বলে বিরাট চিক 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 গরে। এখন কাতারত আছে দে তারা ভাই। কাতার ছাড়া ইমামর পোস্টত একই এক্কান রুহ মুবারক থিয়াই রইয়ে দে। চলো, ইয়ান বেশি সুন্দর লাগে। ইয়ানর লই পরিচয় গরি, ইয়ান হার রুহ এক্কানা চললি, চলো। কাতারত্তুন নেলি নেলি যাইয়েরে, ইমাম সাব দেও। কাতারত্তুন নেলি নেলি যায়, এইভাবে রুহ মুবারক ইয়ানর লই যেত্তে বলে মোলাকাত গরি ফেলাইয়ে, পরিচয় ফাই ফেলাইয়ে যে হার রুহ, ইয়ান আল্লাহর পেয়ারা মাহবুব রুহ মুবারক। আর আল্লাহ হাদিসে বলতে, "ওয়ামা তাআরাফা মিনহা।" যিবে এরে রুহ মুবারকর লই পরিচয় গরি ফেলাইয়ে, আল্লাহর রসুলর রুহ মুবারকর লই যিবে পরিচয় গরি ফেলাইয়ে, ইখতালাফা, দুনিয়াত আইলে ইবার উলফত বাড়ি যাইবো গই, অর্থাৎ মহব্বত বাড়ি যাইবো গই। নবীর নামে চুন খাইতে হইলে গম লাইবো, মিলাদ কিয়াম গম লাইবো, ওরস ফাতিয়া গম লাইবো, চাইরদিনে চালিশা গম লাইবো, চাইয়ালুড়ি গম লাইবো, ছমাসি নমাসি বছরি ফাতিয়া গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী গম লাইবো, জানাজার পরে মুনাজাত গম লাইবো, মানুষ কেন আছিল, ভালা আছিল, ইয়ান ফোয়ার লাইবো, কবর দেওয়ানোর পরে তলকিন গইত্তে মনে হইবো, কবরর টেরা দিতে মনে হইবো, কবরর পরে কোরআন শরীফ পড়াইতে মনে হইবো। ইন বেগ্গিন গম লাইবো দে হাত্তে জানো নি, যেবার লই আঁর নবীর লই রুহর জগতত পরিচয় অইয়ে। আর হুজুর বলে গাইট্টি দিয়ে না, না যা। ইনরে ফেসা গাইট্টি কয়। কে কয় রে? ফেসা গাইট্টি। না যা। আর কি আর কইলে হুজুর কে গরু তো বলা বন্ধ। ফেসা গাইট্টি। না যা। মানে ন জানি ন, ইতে ইনকার গইজ্জে দে। ইতে নবীরে কি গইজ্জে দে? ইনকার গইজ্জে দে। তাহলে বলতে, "ওমা তানাকারা মিনহা।" যিবা ইনকার গইজ্জে, কাতারত্তুন ন নেলে, মোলাকাত গইত্তো ন যায়। اختلفا। নাকি দুনিয়াত আইলে এখতেলাফ গরিবো দে গেছা। গাউসিয়া কমিটি হডে ফইলে? আজানর আগে সালাতু সালাম হডে ফইলে? 4 দিনে জালিসা হডে ফইলে? জানাজার ফরে মোনাজাত হডে ফইলে? এনে হডে ফইলে, হডে ফইলে, হডে ফইলে, হতে হতে বইন ফুতর নুনুর ছলা ফানির তরি ঝুলাই যায়। ইতে হডে ফাইলে, হডে ফাইলে, একে যাই না, ইতে হনো বুখারি ন ফরে, মুসলিম ন ফরে, শুধু মুসলিম দিয়ে হডে ফাইলে, ইয়ে হডে ফাইলে, হডে ফাইলে, হডে ফাইলে। ইতে যারা কইছে, ইতে আঁর নবীর লই পরিচয় গরি ন ফারে। ইতে রুহ জগতর নবীর লই কি গরি ন ফারে? পরিচয় গরি ন ফারে। আজিয়া অন্তরর ভক্তি লই, মহব্বত লই যারা আইস্যো, অন্তরর ভক্তি লই, অন্তরর ভক্তি লই, মহব্বত লই যারা আইস্যো, নবীর লই পরিচয়। সুবহানাল্লাহ। ইয়াকে হাদিস দিয়ে হই দে না, না, এরা আঙ্গুলিয়ত্তুন পকেটত গরি লই সিধি। তে হাদিস দিয়ে না, আঁরার চোগত ফরে, আঁর বইন ফুতাইনর চোগত ন ফরে না। তা ফরিলে তো বুঝো না। এডে ফরনি নাই। এডে আছে দে দুরনি। এডে কি আছে দে? দুরনি। এডে নাম দিয়ে দৌড়াই হাদিস। দৌড়াই। দৌড়া মানে দুরনি। দৌড়া মানে বাচ্চা। ইবা বইয়া গরি পিছে পিছে দুরনি। ন খাইতে খাই বই গেলে গিরিস্তে কথা বেশি বলা। তে ন খার পরে বই গেলে। দুরন। দুরিলে বাংলা ন বুঝে। সুন্দর গরি ফরি, তর্জমা গরি, উস্তাদত্তুন ভালা গরি বুঝিলে পরে ফন্না। দুরিলে ফন্না ন বুঝে। ফন্না বুঝে গেলে তো শুনি আছে না কই। এটা আল্লাহ দুরন তাবে। আর জামিয়াত ফরিবার সময় তারার উস্তাদ অলে, এত বড় বুখারী শরীফ। ইবা কি? এই অক্ষর অক্ষর তর্জমা গরিলে ভুল অইবো না? তে তাহলে কয় বাবা ফরো। তে উগ্গা হাদিস বারবার জিকির এই বিভিন্ন বাবত। তে আঁরা ফইত্তাম, عن فلان بن فلان، عن فلان بن فلان, অর্থাৎ অমুক অমুকর বেটা অমুক, অমুকর বেটা অমুকে রেওয়ায়েত গইজ্জে। এর কইতে কইতে হাদিস ফরি গুর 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 গুর। আতিক্কে মজবুত উগ্গা হাদিস তর্জমা গরন দরকার অইয়ে, ইবার ব্যাখ্যা বিশ্লেষণ, মুজাহাবাত, ইখতিলাফ, ইন বেগ্গিন দরকার অইয়ে, হুজুরে কয়, বাবা, ठहरिए, ये बहुत मोतबर हदीस है, इसमें इख्तिलाफ है, मुजाहबात इख्तिलाफ। হুজুর কি করে? হুজুর বেয়াগ্গিন বুঝগাছ গরি ওয়াজ শেষ অইলে আবার আঁরা এবারত গুর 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 গুর। তো ফন্না বের হ, ইন শিখিবেল্লাই জামিয়ার বারান্দাত আঁডি গই। জামিয়ার বারান্দাত আঁডি সিধে গাউসিয়া কমিটি যিন বুঝে, এ দেশর বউত মুলুই অইয়ে তো বুঝে। জামিয়ার বারান্দাত আঁডি সিধে নবীরে ভালা কয় না কয়? সাহিত্যে কইন দে কয় না কয়? सबसे औला। सबसे अपने मौला का प्यारा हमारा नबी, दोनों आलम का दिल। सबसे बाला। এনগরি ডুবতে লাগবে, বুঝলি? আঁই ডুবতে কই না? আঁই ডুবতে কই না? হয় না? ও এনগরি ডুলিলে কা? কত দূরে ডুলিবেলা ফোন করে। বিশালা আব্বাই যে বাঁশি বাজাইলি, বিশালা আবে ন মাতে ন তা, আব এনে, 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 এনে করে। বিশালা কিয়া? ইয়া ইমানদাররে ফোন ন করে, ইমানদার ডুলে দে। ইমান তাইলে ডুলনি আই যায়। আচ্ছা, দৌড় আবে, আব্বাই যে বাঁশি বাজাইলে দৌড় আব লড়ে না? কিয়া? ইটা তো বড় বিষ। এটা লারা তো দৌড় আছে, দৌড়। বিষ টিষ কিছু নাই। এনে, এতারা ইতে নবীরে সবসে আলা হই ন ফারে কিয়া? জামিয়ার বারান্দা উরে আইস্যে গৌসিয়া কমিটি, ইতারাও সবসময় গৌসিয়া খতম ফইত্তো যায়, 11বি শরীফ, 12বি শরীফ ফইত্তো যায়, আর নবীরে সবসময় বালা হয়, হয় না না হয়? আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। আঁরার দেশর তো বলে লেখি দে রবীন্দ্রনাথ ঠাকুর, জাতীয় সঙ্গীত। ইবা ফরো, ফইত্তো হদ্দে সরকারি ন গরদ্দে, আট্টাগিরি দিয়ে রাখবে। আট্টাগিরি দিয়ে এরে হইলে বেদাত নয়, সোনার মদিনা হইলে বেদাত। সালাতু ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মিলাদর কিয়ামরে, সুবহানাল্লাহ। ইন হনো হতা নাকি? উস্তাদ আইলে ছাত্র তিয়া ন যায়? তিয়া যায় গই। হুতেলি শিরিক, বাবার কদম মদিনা গইজ্জে, ওলি আল্লাহর কদম সুন্নত শিরিক। চাই হনো নুরুল ইসলামরে এক্কান 5 টেকার নোট ফেলাই দিই। না বলে, এ না তো বলে, জিব্বা দিলে তেলে তোমার দিলে। ইয়া ওই না, ওই না, আরে না, 5 টেকা লাই ওই দিলে শিরিক না। ওলি আল্লাহর কদম চুম দিলে শিরিক। এত শিরিক টেনাকে টেনাকে আগে লাগতেছে। সালাতু রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। কোনদিন জীবনত সুন্নি আল্লাহ থাকতে না বলো কিয়া? কোরআনর আমল সুন্নির, হাদিসর আমল সুন্নির, এজমা কিয়াস সুন্নির, অলি আল্লাহ সুন্নির, কেরামত মোজেজা সুন্নির, হয় না? জিয়ারত ফাতিহা সুন্নির, ওরস ফাতিহা সুন্নির, আর মিলাদ কিয়াম সুন্নির, 4 দিনে চাল্লিশে সুন্নির, আজানর আগে সালাতু সালাম সুন্নির, কি নাম বলে? কবর তলকিন, কবর জিয়ারত সুন্নির, আরো বেয়াগ্গিন আছে, আরো বেয়াগ্গিন আছে। সুতরাং আঁরার লয় মামলা বাজিলে ফাইত্তা ন কিয়া, হাকিমে রায় দিবো দে আঁরার দলিল দিলে শক্ত। আঁরার দলিল দিলে শক্ত। হাকিমে আঁরার রায় দিবো। তোর কি আছে? তোর কোরআন শরীফ আছে না? আঁই তো মনে গরি দে তোর কোরআন শরীফ আছে। না বলো কিয়া? তোরা বলে আমি সব, নবী আঁর দলিল, নবী আঁর দলিল। নবী আঁর দলিল, আঁর দলিল, ইয়ে বুঝে শাদি, ইয়ে ওই সব, ইয়ে আঁর দলিল। তোর দলিল যদি হয়, কোরআন শরীফ কি হয়? ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা ওয়া সুলাসা ওয়া রুবা ওয়া ফুরুশ। তোঁয়ারা যদি উগ্গুয়া বিয়া গরো, চাইছি, তিন্নুয়া বিয়া গরো। ওয়া চাই বাদে মেয়ে বলে বড় আল্লাহ গোসা নইও। শেষ দিয়া ভাঙ্গি দিয়ে। চাইরগুয়া বিয়া গরো। এর কোরআন শরীফ হদ্দে। হ্যাঁ, ফাইন খিফতুম আল্লা তাদিলু, যদি বিচার গরিত ন ফারো, ইনসাফ গরিত ন ফারো, জাস্টিস গরিত ন ফারো, হদে হদে বেয়াগ্গিন ন জানো, তইলে তোঁয়াল্লাই উগ্গুয়াই যথেষ্ট। ফাওয়াহিদাতান। কোরআন শরীফর আয়াত কি? ফাওয়াহিদাতান। ইনসাফ গরিত ন ফাইলে তোঁয়াল্লাই উগ্গুয়া। ইনসাফ গরিত ফাইলে, ক্ষমতা থাকিলে চাইরগুয়া গরিত ফারিবে। সুবহানাল্লাহ। আচ্ছা, চাইরগুয়া গরিতে হই একসাথে। কিন্তু যদি ফাঁচগুয়া গরি দিলে কি অইবো? এতে কাফের অই যাইবো। কিয়া? কোরআনর অর্ডার ন মানে, কোরআন অর্ডার দিতে চাইরগুয়া। ফাঁচগুয়া গরি দিলে এক কত্তরে। এক কত্তরে মরি গেলে ছাড়ি দিলে 5000 গরি আপত্তি নেই। কিন্তু এক কত্তরে যদি কেউ ফাঁচগুয়া গরি দিলে তে কাফের। কোরআন ন মানে। তাহলে মশারিও ছাড়ি দান করতে হবে। ইতে কাফের বিয়ে, মশারিও মুসলমান। কাফের হলে মুসলমান বিয়ে নাই, ভাই। ছাড়ি দান। এবার আইয়ো, আঁর নুরুন নবীত্তে একসাথে 10 বিবি। সুবহানাল্লাহ। সুবহানাল্লাহ। আবার হও সুবহানাল্লাহ। আঁর নবীত্তে একসাথে হউয়া বিবি? আল্লাহ পাকে বন্ধুরে, মক্কা শরীফত্তুন যেতুগুন মেয়ে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ে গই, ইতারা যদি বেগ্গুনে অনর হাছে দরখাস্ত গরে, অনরে স্বামী গ্রহণ গরিবার লাই, বন্ধুরে, অনে তারারে খালি আতে ফেরত নইদ্দু, অনত্তে যারে শাদি গইত্তো মনে হয় গইজ্জো, হাজার হাজার গইল্লো, আঁর বন্ধুর লাই এজাজত আছে। ইয়া কোরআন শরীফর আয়াত তো, নমিললে ন আইতে। আঁরা অনরার লাই কোরআন শরীফর উদ্দা আয়াত আছে, সীমারেখা আছে। নবীর লাই আছে না? তো কোরআন শরীফর আয়াত অইলে তো নবীর গৌরব ন বাড়ে। তো আঁরা দিলে কবিলা দিলে। আয়াতর ভিতরে তো নবী নাই। আঁরা বেগ্গুন আয়াতর ভিতরে। আর নবী আয়াতর বাহার, ঠিক না বেঠিক? আর অইলে দর্শক ইলে গইল্লো একসাথে। দর্শক ইলে গইল্লো। এ তুই ফতোয়া দেও না, নবী দর্শক ইয়ে গইজ্জে, নাউজুবিল্লাহ, নবী কুফরি গইজ্জে। এডিল্লা এক্কান ফতোয়া দিবে না চাই। পারিবো না? ইনর নাম গাইল। ইন ওই নাম গাইল। আঁর মাঝে যেতা মানুষ আয়, দেড়ে দেড়ে, দেড়ে দেড়ে, কি পুরো চট্টগ্রাম। তখন একটু শর্ট পড়ে। তোরা মনে করো দেড় মানুষ নাই। এটা ভয় যে ভয় যে গলায় দাও, দেড় নাই। সালাতু আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। নবী দিয়ে সাইয়েদনা ইসমাইলর লাই রহমত অইয়ে না? আঁরা ইমানদার অলর লাই রহমত অইয়ে না? আচ্ছা, আল্লাহ বলে আঁরে রহমতুল্লিল আলামিন বানাইয়ারে পাঠাইয়ে। তুই জিবরিল তো আলামিনের একজন সদস্য, আলামিনের একজন সদস্য তুই জিবরিল। কথা হইল, তুই আঁত্তুন হনো রহমত পাইয়ে না? সেখানে হতো। তো জিবরিলে হদ্দে, খোদার কসম, আঁই অনত্তুন রহমত পাই। কেনে? হদ্দে হুজুর, আঁর লই দুয়া ফেরেশতা, উগ্গার নাম হারুত, উগ্গার নাম মারুত। বেবাবেলা হারুত ওয়া মারুত। কোরআন শরীফর আয়াত। দুয়া ফেরেশতা সর্দার। একদিনর লাই দুনিয়াত আইস্যিল। শাস্তি ছাড়া থাকতে পারে, আগে শাস্তি ছাড়া বাবল শহর, ফারস্য। ইরান, ফারস্য বাবুল শহরত ফেরেশতা দুনুয়ার কল্লার মিক্কে, ঠেঙর মিক্কে, লোয়ার সিল দিয়েরে, কুড়া গাড়িয়েরে লটকাই বাঁধি দিয়ে, ইসরাফিলে ফুঁ দঅন পর্যন্ত শাস্তি পাইবো। ইতারা অতো ফেরেশতা সর্দার, ইতারা একদিনর লাই দুনিয়াত আইস্যে শাস্তি ভোগ গরে। আর রসুল, আঁই অনর কাছে 24,000 বার আইস্যি, হনো বারও আঁই শাস্তির যোগ্য ন অইলাম কা? আঁই নিজে নিজে চিন্তা গইল্লাম দে, অনর রহমতর ভান্ডার নবীর সদকায়। আঁই তো আলামিনের সদস্য। আঁই এক্কান রহমত অনত্তুন ন পাই নে, অনে তো রহমতুল্লিল আলামিন। হদ্দে তোত্তুন কি লাগে? হদ্দে হুজুর, আঁই বেড়িল্লা গরি, আঁর আত এক্কান মশরিকত যায়গই, আর এক্কান মগরিবত যায়গই। এডিল্লা। ইক্কেত্তুন জোরসে ফ্লাইট ইবান আইয়েরে, গালরে সোয়ার ফরদে, এক সোয়ারে, এক সপ্তাহ গালত দরদ থাকে, আঁই শয়তান আর বেড়িল্লা গরি। কথা, আচ্ছা ঠিক আছে, আঁর রহমতর ভান্ডার নবী, রহমতর দলিল কায়েম গরিবার লাই, তোল্লাই আঁই রহমত। আজিয়াত্তুন তোরে ডান অদির সোয়ারগুন মাফ গরি দিলাম, তবে দরদ মাফ ন গরি। দুনো অদির সোয়ার খাইলে যেতিন দরদ, বাম অদির উগ্গা হামিলে এতিন দরদ। আঁই তোর দরদ মাফ ন গরি, সোয়ার মাফ গইল্লাম। অর্থাৎ খুদার খুদাই। নবী আঁডি যারগই। উঁডে হাঁদের, ভেড়ে ভেড়াই ডাক দিয়ে, ইয়া রাসূলুল্লাহ, রহমতর ভান্ডার নবী, অনে আঁর ঢাকে আইয়ুন। আঁর দুঃখ এক্কানা হই। এন হইতে রসুল বলে উঁডর মাথার উদ্দে আত্তান দি, আর উঁডে ফলাই গরে, ইয়া রাসূলুল্লাহ, আঁরে আজ এক সপ্তাহ বাঁধি দিন আঁর মালিকে। আঁরে হানাও ন দের, ফিনাও ন দের। আঁই বড় হষ্টত আছি। অনে রহমতর ভান্ডার নবী ইন্দি যাতে দেখিয়ে, এক্কানা ডাক দিলে রসুল, আঁরে রহমত গরিবার লাই। ও উডর মালিক, ইক্কা আইয়ো। দেখি, তুঁই উডর মালিক না? এবারে এক সপ্তাহ পর্যন্ত হানা ফিনা বন্ধ গরি গেলে দিলা। হুজুর, অনরা হন রসুল তো রসুলের, এনে হুজুর তো লাগে দে। হুজুর, অনরা হন হই? হদে উডো হই। হদে কি অনে উডর ভাষা বুঝো? হদে অবশ্য। আঁই উডর ভাষা বুঝি দিল। খোদার খোদাইর মধ্যে যত সৃষ্টি আছে, সমস্ত সৃষ্টির ভাষা আঁই নবী বুঝি, বড় গরি বল। এক সপ্তাহ তুঁই এবারে হানা ফিনা ন দঅ। এক সপ্তাহ এবারে হানা ফিনা ন দঅ। উগ্গা হাইওয়ান, কিল্লাই তুঁই হষ্ট দঅ? হদে হুজুর, আঁই আর জুলুম গইত্তাম ন। আজিয়েত্তুন হানা ফিনা দিয়ুম। তবে অনে উডরে হানা দিবার আগে আঁরে কলমা ফরাই দঅ। ওমা কিয়া? হদে হুজুর, আঁরা জানি দে, যিবা উডর ভাষা বুঝিবো, পৃথিবীর সমস্ত কীট-পতঙ্গ বেগ্গুনর ভাষা বুঝিবো। এই অইবো দে আখেরি জামানার নবী। এহন আঁই বুঝিত ফাইল্লাম দে নবী, অনে আখেরি জামানার নবী, অনর আতত কলমা ফরিয়েরে, আঁত্তে মুসলমান অইতাম মনে হদ্দে, বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী রহমত অইয়ে না? উডল্লাই রহমত অইয়ে না? উডরে হানা ফিনা দিয়ে না? উডল্লাই রহমত। এইল্লা রহমত বয়ান গইল্লে কিয়ামতর বছর পর্যন্ত নবীর রহমতর বয়ান ফুরাইতো ন। আয়। গরিবল্লাইও রহমত। হন, আঁর নবী গরিবল্লাইও রহমত। ডঁরল্লাইও। ইত্তরু। সাইয়েদনা জাবের ইবনে আব্দুল্লাহ, জলিল কদর সাহাবা, ইবা বিয়া লেখি অইয়ে, শাদি গরি দিয়ে, উগ্গা আঁর বিয়া। আঁরার দেশত আঁর হয় দে বিধবা, এক বিয়া অইলে এবারে আঁরার দেশত আঁর বিধবা হয় দে। এই লোক বিধবা মেয়ে শাদি গইজ্জে। বিয়া লেখি বিধবা মেয়ে শাদি গরিলে হন দোষে? তো সাহাবা অলে নবীরে বিচার দিয়ে, ইয়া রাসূলুল্লাহ, জাবের ইবনে আব্দুল্লাহ, উগ্গা কি সুন্দর ফোয়া, দিলে আসো, ইবা উগ্গা বিধবা মেয়ে শাদি গইজ্জে। তার নবী কি ন জানে না, বিধবা কি নাজায়েজ নে? তারপরে তারা যদি বিচার দিয়ে, মূল ঘটনা উদ্ঘাটন অইবার লাই, হদে তইলে তোঁয়ারা দোবারা আইস্যো, জাবের ইবনে আব্দুল্লাহরে লই আইস্যো, আঁই ফুছার লইয়ুম, হন দুঃখে বিধবা মেয়ে শাদি গইজ্জে। সুবহানাল্লাহ। গির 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 হাঁফে। ও বা, জাবের, তুঁই বা বিধবা মেয়ে শাদি গইজ্জো না? জি। কিল্লাই? আরে তারা বড় হাঁদি দিয়ে, দুনো চোগর ফানি ছাড়ি দিয়ে, হাঁইনতে হাঁইনতে হদ্দে রসুল, আঁই মনর দুঃখান কেয়ারে বুঝাই ন ফাইল্লাম। আজি আল্লাহর মাহবুব রসুলরে বুঝাইয়ুম সুযোগ ফাই। তারে হনোদিন ন হইলে আজি হইয়ুম, হঅ তুই হঅ। ইয়া রাসূলুল্লাহ, আঁর বাপ মারা যাতে আঁরে হজ্জ দিগেইয়ে দে, মাথা বরাবর, আঁই হজ্জর ভিতরে ডুবো। হুজুর, আঁত্তে হনো ধন দৌলত নাই, হজ্জ পরিশোধ গরিবার লাই। ইয়ার বারা আঁর বইন দিগেইয়ে দে ন বইন। উগ্গা দুয়া ন, ন বইন। আঁর বইন অল বেগ্গুন বিয়ার উপযুক্ত অইয়ে। এর মধ্যে হুজুর, আঁই ডঁর অই গেলাম। আঁত্তে বিয়া গরন ফরজ অইয়ে, যদি আঁই বিয়া শাদি ন গরি, অ রসুল, আঁত্তে গুনা গরন ফরিবো। এহন আঁই কেন গইজ্জুম? আঁই যদি উগ্গা কুমারী মেয়ে বিয়া গরি, ইবারে পাঁচখান ওজন দন ফরিবো, ইবারে সুনু ফোটর লইয়েরে, ইবার চাহিদা পূরণ গরন ফরিবো। ইয়া রাসূলুল্লাহ, এই কুমারী মেয়ে এই চাহিদা পূরণ গইত্তাম গেলে, আতিক্কা আঁর হইলজার টুরা বইন অলর চোগত ফইল্লে, ইতারা যদি বেড়ায় হাঁদি উডে, অ হুদা, আজিয়া বাপ মরি গিয়ে দে, ভাইয়ে আঁরারে আদর ন গরের, বউরে বেগ্গিন আনি আনি দের, আঁরারে কিচ্ছু ন দের, আঁর বইন অল চেইচ্ছে, ইতারা হাঁদি উডিলে, আঁর উঅরে খোদার গজব অইবো, আঁই ধ্বংস অই যাইয়ুম গই। এতাল্লাই বইন মইধ্যে অনর মনক্কা গরিবার লাই, হুজুর, আঁই গুনাহত্তুন বাঁচিবার লাই, আঁর বাফর হজ্জুন ফরিশোধ গরিবার লাই, আঁই রসুল, উগ্গা বিধবা মাইয়াফোয়া শাদি গইজ্জি দে, ইবা আঁর ঘরত হনো কিছু ন তোয়াইবো, ইবা আঁর ঘরর মইধ্যে হনো সোনার ফটন ন তোয়াইবো। শুধু ওই জাবেরর ভালোবাসান ফাইলে ইবা খুশি অই যাইবো, দুয়া ভাত ফাইলে খুশি অই যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ। জিন্দাবাদ। সিনার মইধ্যে আত্তান বাজাই দি আঁর নবী নবুয়তর আত্তান তিন্নো থাপ্পড় দি হদে, আল্লাহ ইয়াকি বুঝ দি আরো দক, আরো বুঝ দক, আরো বুঝ দক। হাবিল বউ হদে, আঁই বা তোঁয়ারে দোয়া গইজ্জুম। বিধবা অইলেও নবী দোয়া গইজ্জুম দে, কুমারীর হাছে যে শান্তি ফাইতে, ইয়াত্তুন বেশি ফাইবে। 2 নম্বর, তোঁয়ার নসলদি আল্লাহ নেককার ফরহেজগার ভালা বাইচ্চা দান গরক, আঁই দোয়া গরি। 3 নম্বর অইয়ে দে, তোঁয়ার বইন বেগ্গুন উপযুক্ত গিরিসর হাছে যাইবার লাই আঁই দোয়া গরি, তারা কে অভাবত থাইক্তো ন। বাফর ঘরত যিয়ান হষ্ট ফাইয়ে, স্বামীর ঘরত ইয়াত্তুন বেশি শান্তি ফাইবো, আঁই দোয়া গরি। বড় গরি হঅ, সুবহানাল্লাহ। 4 নম্বর অইয়ে দে, তোঁয়ার বাফরে দোয়া গইল্লে তো অইতো ন, শুধু হজ্জ ফরিশোধ গরন ফরিবো। ও হজ্জর তাকিদ গরিলে চাইতে হইতে। তাহলে মরিলে হয় যে, কে হজ্জ ফাইলে মাফ গরি দঅ। মাফ গরি দিতে পারলে আর আল্লাহ দেহা গইজ্জে উপযুক্ত ফোয়াছা আছে দি ফেলাইয়ুম। হয় না না হয়? নবী হয় দে, হজ্জ তো ফরিশোধ গরন ফরিবো। তো তোঁয়াত্তে কি আছে? অত ধর এক্কান খাজুর বাগান আছে। খাজুরগুন ফারিলি, হনো মতে 2 মন 2.5 মন খাজুর অইবো। এমনি হজ্জ বুঝি দেখতাম না। যঅ, হজ্জ, এই খাজুর ফারি, তোঁয়ার উডানত টাল মারিবে। খবর দি ফেলাইবে দে, যেতুগুন মানুষ আঁর বাফ আব্দুল্লাহর হাছে হজ্জ ফাইবে, বেগ্গুন আইয়া আঁর নুরুন নবী নিজর আতে হজ্জ ফরিশোধ গরিবো। লাইন ধরি আইগিয়ে, নবী আইয়েরে খাজুর টালিবে, চারিদিকে ঘুরি ঘুরি কি হয়? اللهم بارك هذه التودة، اللهم بارك هذه التودة، اللهم بارك هذه التودة. আল্লাহ, তুঁই এই টালত বরকত দঅ, এই টালত বরকত দঅ, আল্লাহ, এই টালত বরকত দঅ। এন হইয়েরে বরকতওয়ালা নবী বলে টালর উঅরে বই গিয়ে। ও জাবের, হ হাজার টিঁয়া হনে ফাইবো, এত হাজার টিঁয়ার কটন ফাইবো, মারতে থাকো, দিতে থাকো, দিতে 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 মগরিব অক্ত অইয়ে, ওরে হজ্জ আর ন ফাইবো বুলি, আত তুলি বেগ্গুনে হইয়ে, আমার নবী বলে টালত্তুন উডি গিয়ে দে, যেতুগুন খাজুর ফজরত বইস্যিল, খোদার কসম, এতুগুন খাজুর অধা অধা রই গিয়ে। সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া গাউসিয়া! হায়াতুন নবী! জিন্দাবাদ! জিন্দা নবী! জিন্দাবাদ! কামলিওয়ালা নবী! জিন্দাবাদ! গাজী শেরে বাংলা! জিন্দাবাদ! আরেকবার দে, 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 دیکھو موسیٰ ہی ہے دینے والا سر۔ ہمارا نبی سب سے اولا۔ والا ہمارا نبی۔ سب سے بالا۔ والا ہمارا نبی۔ কেন নুরানি মাহফিল? এইর নাম নুরানি মাহফিল। যে মাহফিলত নবীর গুণগান গাওয়া যায়। আল্লায় হদ্দে আঁর বন্ধুর গুণগান গাইলে খুশি। নবীয়ে হদ্দে, হাসান মওজুদি, হাসান বিন সাবেত, তুঁই আঁই নবীর তারিফ গরো, আঁই নিচে বই থাইক্কুম, আঁর মিম্বরর তোঁয়ারে চড়াই দিম। মিম্বর তুলো, তুঁই নবীর প্রশংসা গরো। ইন বেগ্গিন হাদিস ন যে প্রশংসা গরের। এক টাইমত বলে রসুল তারিখত اللهم أيده الله بروح القدس। আল্লাহ রে, হাসান বিন সাবেতে তোঁয়ার নবীর প্রশংসা গরের। আল্লাহ, তুঁই প্রশংসা গরিবেল্লাই, সুন্দর সুন্দর কথা জবানে দি আইবেল্লাই, আল্লাহ, জিবরিলর মাধ্যমে তারে সাহায্য গরো না। নবীর তারিফ গরন নবীও চায়, নবীর তারিফ গরন আল্লায়ও চায়, নবীর তারিফ গরন পৃথিবী চায়। নবীর তারিফ গরন ইয়ান ইমান। হন, নবীর তারিফ গরন ইয়ান কি? নবীরে বাদ দিলে বেঈমান, নবীরে বাদ দিলে বেঈমান। কোরআন শরীফর আয়াত আঁই হইজ্জি ন। بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. ইবা সূরা বাকারা, এনে আলিফ লামর শুরু দি আছে না নাই? কতগুন মানুষ বলে, কতগুন মানুষ, বেক মানুষ ন, من الناس। কতগুন মানুষে কথা, আঁরা অনর উঅরে ইমান আন্নি, آمنا بالله তো وباليوم الآخر, আখিরাতর উঅরে ইমান আন্নি। আল্লাহ হদ্দে, وما هم بمؤمنين, তোরা বেগ্গুন বেঈমান, তোরা বেগ্গুন বেঈমান, তোরা বেগ্গুন বেঈমান। মা কি রে? আল্লাহর উঅরে ইমান আনিল, আখিরাতর উঅরে ইমান আনিল, তঅ কা বেঈমান হর? তইলে বুঝা যাদ্দে, তারার ইমান আনন শুদ্ধ ন অয়। হন না, তারার ইমান আনন শুদ্ধ ন অয়। তারা আল্লাহরেও বাদ ন দে, আখিরাতরেও বাদ ন দে, মাঝদি গরি দেখিদ্দে, তারা বাদ দি দে নবীরে। তারা বাদ দি দে কারে? এই নবীরে বাদ দিলে বেঈমান, হন না, নবীরে বাদ দিলে। এতাল্লাই হন গরিব দে, آمنا بالله وبرسوله وباليوم الآخر। তই আল্লাহ হইব দে, وأنتم مؤمنين। 1000 বার হইলে ইমান না। একবার হইলেও হইলে পড়িব দে, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি। এই মুহাম্মাদুর রাসূলুল্লাহ হইয়েরে আদম আলাইহিস সালাম 350 বছর হাইন্দে দে, তওবা কবুল ন অয়। একবার হই দিলে দে মুহাম্মাদুর রাসূলুল্লাহ, তওবা কবুল অই গিয়ে। এতাল্লাই আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافت توبه، نه نوح اگر که نزد صلاة. رسول الله عليكم، سلام يا حبيب الله عليكم. আদম আলাইহিস সালাম হদ্দে, খোদা, আর 300 বছর হাঁদিলাম। আঁত্তুন আঁর বিবিরে বিচ্ছেদ গরি ফেলি। ভান্ডারি সাব বলে বিচ্ছেদর গান গায়। আঁর বিবিরে আঁত্তুন বিচ্ছেদ গরি ফেলি। নিয়েরে বিদ্যাসাগরর ফারত ফেলাই দিয়্যো, আঁরে শ্রীলঙ্কার ফারত ফেলাই দিয়্যো। আরো 300 বছর হাঁদিলাম। জনশূন্য এলাকা, হনো জনগণ পৃথিবীত তার ন অইয়্যে। আর থাইবেল্লা হনো ফাইয়্যিল ঘর, হাইবেল্লা হনো ফাইয়্যিল হানা ফিনা। কেন গরি আরো 300 বছর বাঁচি রই? কেন গরি হাঁইন্দে? তখন তো খোদা, আঁই তো আর হাঁদিত ন জানি। কেন গরি হাঁদিলে আঁর তওবা কবুল গরিবি? আঁই আত্তে মেরি দিয়েরে সারেন্ডার গরিলাম। ইয়ান অইলেও শিখাই দে, শোনা বড় গরি বল। আল্লাহ হদ্দে, আজিয়া আঁর আদমে হাঁদি দিবো। আঁর আদমে হই দিবো। এখন সভাপতি হচ্ছে যে নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, সভাপতি সাহেবের আগমন, শুভেচ্ছা আর স্বাগতম। সভাপতি সাহেবের আগমন, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জিন্দাবাদ, জিন্দাবাদ। সভাপতি সাহেবের আগমন, শুভেচ্ছা আর স্বাগতম। সভাপতি সাহেবের আগমন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ইতিমধ্যে আমাদের মাহফিলে এসে উপস্থিত হয়েছেন আজকের এই ঐতিহাসিক সুন্নি সম্মেলনের সম্মানিত সভাপতি। আহলে সুন্নাত ওয়াল জামাত বাংলাদেশ রাঙ্গুনিয়া উপজেলার সম্মানিত সভাপতি ওস্তাদুল উলামা হযরতুল আলহাজ আল্লামা হাফেজ কারি মোহাম্মদ রুহুল আমিন সাহেব মাদ্দাজিল্লুহুল আলী। আমি মাহফিল এন্তেজামিয়া কমিটি এবং ফতেপুর হেলাল চৌধুরীপাড়া এলাকাবাসীর পক্ষ থেকে হুজুরকে আন্তরিকভাবে মোবারকবাদ এবং ধন্যবাদ জানাচ্ছি। প্রিয় উপস্থিতি, আপনারা যারা বাইরে দাঁড়িয়ে আছেন, আমাদের প্যান্ডেলে জায়গা রয়েছে, আপনারা কষ্ট করে একটু প্যান্ডেলের ভিতর চলে আসুন। স্বেচ্ছাসেবকদের দৃষ্টি আকর্ষণ করছি, যদি কোনো তেরপল থেকে থাকে বিছিয়ে দেওয়ার জন্য, পিছনে বিছিয়ে দেওয়ার জন্য অনুরোধ জানাচ্ছি। মারহাবা হন, মারহাবা। আহলান সাহলান, মারহাবা। সালাতুন ইয়া এ মহব্বতর আওয়াজ কমিতে গেল, এক্কানা বড় গরি হন, সালাতুন ইয়া। তাইলে আঁর হতা আছিল হডে, সৈয়দনা আদম আলাইহিস সালামে হদ্দে আল্লারে, হডিল্যা গরি হাঁদিলি তুই আঁর রাজি অবি, আঁর তওবা কবুল গরিবি, ইয়ান অইলেও আঁরে শিখাই দে, আঁর তো আর এলম ন কুলর, অখন তো তুই এলা আঁরে কেন গরিবি গর। তে আল্লাহ হদ্দে, জিবরিল, আজিয়া আঁর আদমে হাঁদিজ্জে নি? আত ঠ্যাং এরি দিয়েরে সারেন্ডার গরি ফেলাইলে আল্লাহ এনো রাজি অই যাইবো, ঠিক না বেঠিক? যাও জিবরিল, শিখাই দে। فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم. বড় গরি হও সুবহানাল্লাহ। কোরআন শরীফর আয়াত অইলে, কোরআন শরীফর আয়াত। অ জিবরিল, তুই শিখাই দে আঁর আদমরে, কেনগরি হাঁদিবি, এনগরি শিখাই দে। শিখাই দিবি দে কি? কালিমাতিন। এন উগ্গো কলেমা, যিবা স্পেশাল। যিবা স্পেশাল কলমা। স্পেশাল বলতে কি হয়? অর্থাৎ দুনিয়ার মধ্যে বহুত কলমা আইবো, বহুত কলমা যাইবো গই। যেন লা ইলাহা ইল্লাল্লাহ, আদম সফিউল্লাহ। ইবা একটা আছিল, ইয়া আছে না? লা ইলাহা ইল্লাল্লাহ, নূহ নজিউল্লাহ। ইবা আর আছে না? লা ইলাহা ইল্লাল্লাহ, মুসা কলিমুল্লাহ। ইবা আর আছে না? লা ইলাহা ইল্লাল্লাহ, ইব্রাহিম খলিলুল্লাহ। ইবা আর আছে না? লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। ইবা আর আছে না? তাহলে কলমা বহুত আইবো, বহুত যাইবো গই। এরকম কলমা আইবো দে স্পেশাল কলেমা। ইবা আইজ জানলে আর জানি ন জানিবো কিয়া? ইবার ফরে আর হনো কলমা। ইবা বেহেস্তর ফাতায় ফাতায় লেখা আছে, গাছর ফাতায় ফাতায়, বেহেস্তর ঠেলে ঠেলে, বেহেস্তর জানালার খিড়কিয়ে, বেহেস্তর দরজার চৌডুত, বেহেস্তর হুর গেলমান অলর হোয়ালে হোয়ালে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা স্পেশাল কলমা। ও ভাই, কি কলমা? স্পেশাল কলমা। আইয়ো, কি কইতে চাই? তাহলে এই কলেমা ইবা শিখেছে। ইবা হদে হদে এই কলমা ইবা মুখস্থ ফইত্তাম ন। ইবা চাই চাই ফইত্তাম। ইবা তুই লেইক্কস গরিয়েরে হ। হদে ইবা তাই আরশর মধ্যে সুন্দর গরিয়েরে সাজাই রাখি, বড় গরি হ। আমাদের তো আঁই আরশর মধ্যে চাইলে পাইতো। হদে দূর দেখিবে না? তো অনে যদি দেখিবার ব্যবস্থা গরো, হদে ন দেইক্কুম না। আর এক্কানা এই কলমাও দেখিবার ব্যবস্থা গরো না। হদে কলমা চাইবার লাই যেতে নিয়ে দুইও, যাও, আঁই তোঁয়ার চোগুর ফর্দা খুলি দিলাম। چشم روشن کن ز خاک انبیا، تا ببینی از ابتدا تا انتها۔ صلاة الله۔ رسول الله عليكم، سلام يا حبيب الله عليكم. ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তখন আচ্ছা খোদা, এই কলমা ফরিয়েরে দেখিলাম দে, লফজ মুহাম্মদ, ইবার আগদি উগ্গা লফজ আল্লাহ, লফজ মুহাম্মদর ফরদি উগ্গা লফজ আল্লাহ। এহন লফজ আল্লাহ দিয়েরে মুহাম্মদর সাইডদি তুই ঘিরি তুই। তার মানে হনো দুশমন যদি আইয়ে, এই মুহাম্মদরে ফিছত্তুন আঘাত দিলে, ফইল্যা তুই খোদার কুদরতি শরীর লাগিবো, আগদিত্তুন আঘাত দিলে, ফইল্যা তুই খোদার কুদরতি শরীর লাগিবো। ইবাত্তে লাইগদে ন, ইবার গাত লাইগদে ন, হন ইবার গাত, হনো দিত্তুন ইবার গাত লাইগদে ন। ইবারে তুই খোদার কুদরতি শরীর দিয়েরে সাজাই রাইখ্যো, বড় গরি হও সুবহানাল্লাহ। তো এহন ইবে, এই মুহাম্মদ শব্দ, ইবে যে দেখিলাম, দেখিলাম দে ইবে তোঁয়ার বড় মাহবুব, আর এইল্যা গরি তোঁয়ার কুদরতর হইলজার ভিতরে জাগা দিয়ে দে শুধু লফজ মুহাম্মদরে, বড় গরি হও সুবহানাল্লাহ। হুজুর আইস্যে দে না? নারায়ে তাকবীর, গলা বড় গরি। নারায়ে রিসালাত! নারায়ে গাউসিয়া! প্রধান অতিথির আগমন! শুভেচ্ছা আর স্বাগতম! নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ, জিন্দাবাদ। প্রধান অতিথির আগমন, শুভেচ্ছা আর স্বাগতম। আলহামদুলিল্লাহ, ইতিমধ্যে আমাদের মাহফিলের স্টেজে এসে উপস্থিত হয়েছেন আজকের এই সুন্নি সম্মেলনের সম্মানিত প্রধান অতিথি, এশিয়া খ্যাত দ্বীনি শিক্ষা প্রতিষ্ঠান ষোলশহর জামে আহমদিয়া সুন্নিয়া আলিয়া কামিল মাদ্রাসার সম্মানিত সিনিয়র আরবি প্রভাষক হযরতুল আল্লামা জনাব মাওলানা কারি মোহাম্মদ আশরাফুজ্জামান আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী হুজুরকে মাহফিল এন্তেজামিয়া কমিটি এবং ফতেপুর হেলাল চৌধুরীপাড়া এলাকাবাসীর পক্ষ থেকে আন্তরিকভাবে মোবারকবাদ এবং ধন্যবাদ জানাচ্ছি। মারহাবা হন, মারহাবা। প্রধান অতিথি মহোদয় এবং সভাপতি মহোদয়, দুনুয়ার তশরিফ স্টেজত আউরি, সুতরাং মাহফিল এহন ধন্য। আঁর টাইম আছিল দে 10টা, আর হুজুর কেবলাত্তে জীবনত হনোদিন টাইমত বেশ কম নয়, বরাবর 10টায় পৌঁছি গেইয়ে, 2 মিনিট সময়, বরাবর 10টায় পৌঁছি গেইয়ে। তো যাই হোক, আঁই অনরারে ডাকি বুঝি দিলাম, গোছাইলাম, বাকি হুজুরর জবানত্তুন নুরানি, ইমানি, ইরফানি তকরির। কোরআন হাদিসের আলোকে, শুনুন, কোরআন হাদিসের আলোকে অকট্য দলিল আদিল্লার মাধ্যমে। এক কথায় হাফেজে কোরআন। এ কারণে পাঠ পাঠ গরি 30 পারা কোরআনর সমস্ত আয়াত যদি তেলাওয়াত গরে, বাস কষ্ট অইতো ন, যেহেতু হাফেজে কোরআন। আবার ইনরে এন ভাবে বিশ্লেষণ গরি লেখাপড়া গইজ্জে দে, ছাত্র জীবন অইতে।